অইন্য জাগাত মাহফিল আছে, ইতারাত্তুন আধা ঘন্টা ইন্দি বাড়াইলিম দে। তে অনরা বইয়ো না, থিয়াই গেলই। থিয়াই গেলই, বইয়ো না। বেক্কুন বইয়ো, সুন্দরভাবে বইয়ো। আইয়ুন, বইয়ুন বেক্কুন। এই বাদি জমাত শেষ অইলে মাইক দিবো। এ গুনাগার ফোয়াছা মাইত্তো নইদ্দো। ওয়াজ নসিহত আসলে ইয়ান এক্কান ক্লাস। ইয়ান ব্রেন ওয়াশ গরিবার জিনিস। যেন হনো চামড়ার তারিফ গরিদ্দে ন। সময় দিলে অনেক কথা হইতো। আলালি সাব হুজুর স্বল্প সময়ে বেগ্গিনরে গুছাই দিয়ে। ইয়ান এক্কান দোয়া। এই সুন্দর কথাবার্তা হইন্যা অলর মার্কেট নাই এখন। এখন মার্কেট অইয়ে দে, নবীরে টবি হইলে, নাউজুবিল্লাহ। 10,000 অ্যাডভান্স দন ফরে। অ্যাডভান্স 10,000। শাহবাগর টাওয়ার শেয়া ন অইয়ে, শাহবাগ। আল্লাহ ইতারারে শাস্তি দেন। কুফরি ন অয় নে? ওয়াজেদ সাবে কুফরি ফতোয়া দিয়ে ফুটিয়ে এদিন। এশিয়া বিখ্যাত মুফতি। এবং এন হতা হই ফেলাদ্দে, নাউজুবিল্লাহ হোয়া গদি। ওয়া খাতুনে জান্নাত, ইবা কি হইতারো নি? ইবা উগ্গা আসলে জিনিস। তে ইয়ান বেগ্গুনে কুট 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 কুট, কুট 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 আসে। ইয়ান এক্কান নাট্যমঞ্চ গরি ফেলি। এইসব মুলই আনি, এ রোজইন্যা অলে 20,000, 30,000 টিয়া ফিস দিয়ে ওয়াজ গরে। আর আল্লামা হাশেমী সাব, জালাল সাব, নঈমী সাব, মাঠে ময়দানে যারা যুদ্ধ গইজ্জে, ইনর হনো মূল্য রোজইন্যা অলত্তা নাই। নাউজুবিল্লাহ। যেসব মুলইয়ে নবীরে টবি হয়, উগ্গা বালে হনোদিন নবী টবি হইয়ে না? নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে, নবী আলাইহিস সালাম হইয়ে না? নবী টবি হইয়ে না? এ মাহফিলে তো বসি অইতো। নাট্যমঞ্চত বসি দিন, এডে বসি। ইন বালা ন, মুলই আনজিলুন নাসা ফি মানাজিলিহিম। অর্থাৎ যেবে যেদ্দুর উপযুক্ত, ইবারে এদ্দুর সম্মান দিও। যেবে দেখতে লাইগ্যো দে কুফরি কালাম ইস্তেমাল গরো, ইবারে মঞ্চত্তুন ন, ইবারে মাঠে ময়দানে পর্যন্ত ন আইন্যো, ওয়াবি অলা আসিবো। ন আসিবো। ওয়াবি অলা হনোদিন নবীরে টবি হইয়ে না? তোর 20,000 টিক্কা মুলই নবীরে টবি হর। হনো ফন্না নাই, গুন্না নাই, কিচ্ছু নাই। ফড়ি টড়ি বাঁধি, লিপস্টিক টিপস্টিক দি, মুলই উজু কালাম পর্যন্ত নাই। লিপস্টিক যাবি গুজে। ছি, ছি, ছি। এসব মুলই আনিয়ে তারা ওয়াজ গরে। কি হেদায়েত অইবো এডে? উনো, ইন এক চল আইস্যে, এক চল যাইবো গই। বিড়াইল্যা ইন আসলে তোঁয়ারা কে কে গরদ্দে। ইন এক চল আইস্যে, এক চল গিয়ে গই। নঈমী সাব হুজুর জিন্দেগি ভর মাঠত আছিল, ঠিক না বেঠিক? জালাল সাব হুজুর জিন্দেগি ভর মাঠত আছিল। হাশেমী সাব হুজুর জিন্দেগি ভর মাঠত আছিল। আনা, নঈমুদ্দিন আল কাদেরী সাব তারা জিন্দেগি ভর মাঠত আছিল। কিয়া? আশেকে রসুল। নবীর সম্পর্কে, অলি আল্লাহ সম্পর্কে হনো বেয়াদবি তারার গালদি ভাই। আঁরা ওয়াজ গরিদ্দে আজিয়া 37 বছর, 1982 ইংরেজিতে। আঁরা আইজো মাঠত আছি। টিয়া পয়সার দাবি গরি, 20,000 দিবে, 30,000 দিবে, হই ন ফারি দেরি। আঁরার তো এক্কান গুষ্টির ঐতিহ্য আছে, আঁরা এট্টো ফেট্টোর ফোয়া ন অইতো। মাঠে ময়দানে খেদমত ইয়ান তো ফরিবো তো। তে ইয়াই দুঃখ মরদ্দে। এই সব প্রেম হইজ্জিয়া। উগ্গা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন হইয়ে বের ফিস বলে 1 লাখ টিয়া। নাট্য হুয়া। ফিস বলে 1 লাখ। ইবে স্ট্যাটাস দিয়ে দে ফেসবুকত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইমাম শেরে বাংলা তাইলে হুন বারে বারে রাডি দিলে দিত না। দুশমনে রসুল এন্তেকাল অইলে, ওয়াবি, দুশমনে রসুল এন্তেকাল অইলে, ইন্না লিল্লাহি হন জায়েজ আছে না? যেবে জিন্দেগি ভর নুরুন নবীর তবরুকরে ফাখানা বুলি হইয়ে। যেবে জিন্দেগি ভর নুরুন নবীর মিলাদ কিয়ামরে ফাখানা বুলি হইয়ে, ইয়ান মরিলে ইন্না লিল্লাহ হন জায়েজ আছে না? এই ইন্না লিল্লাহ হইয়ে দে, এডিল্লা মুলই তোঁয়ার 1 লাখ টিয়া দি সিরিয়াল দিবার লাই বই রইয়ে। জোয়ান ফোয়া এক্কান উনো না। মাঠ বরবাদ ন গইজ্জো, মাঠ বরবাদ গরনান ভালা ন, মাঠরে বরবাদ ন গইজ্জো। এই গুণী জ্ঞানী রাউজানত বউত আছে। এসব নাট্য ফাট্য ইউন দিয়েরে মাঠ বরবাদ ন গইজ্জো, সুন্নিয়তর মাঠরে ধরি রাইক্কো। এত্তে আরেকজন হইবো দে, 12,000 টিক্কে, 15,000 টিক্কে মুলই ইন্না লিল্লাহ ন হইলে কি অইবো? 1 লাখ টিক্কে মুলই ইন্না লিল্লাহ হঅ। ওবা, মাইনষত্তে ফন্ডিতর অভাব আছে না? হতা ইন ন হইবো না? ইবা মুলই দামি দে 1 লাখ টিয়া ফেলত দে। ইবা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তে আর উগ্গা স্ট্যাটাস ইবার বিপক্ষে দিয়ে দে, ইবারে জেলত দিন। তে তোঁয়ারা সুন্নি দে, এন সুন্নি, সুন্নি অলত্তে সুন্নিয়তর থাকন ফরিবো, আলেম ওলামা অলত্তুন ফরামর্শ লন ফরিবো। হন ফথে চইল্লুম, নিজেরাই আবেগী মতে গইল্লে অ্যাক্সিডেন্ট গরি ফেলিবো। ইয়ান ওয়াজ গইল্লাম দিয়া, এলা ওয়াজ শুরু গইজ্জো। সালাতুন ইয়া। যারা এই মাহফিল্লান আয়োজন গইজ্জুন, আজিয়া 27 বছর ধরি যারা উনতে লাইগ্গুন, আঁরাত্তুন এডিল্লা এই মাহফিলত বইস্যিল দে, এই মাহফিলত তবরুক খাইল দে, এই মাহফিলত গরু মইষ দিল দে, এই মাহফিলরে সহযোগিতা গইজ্জে দে, এডিল্লা বউত ভাই আঁরাত্তুন বিদায় লই গেইয়ে না? ইতারার রুহত এই মাহফিলর সওয়াব ফোঁছিবো ইনশাআল্লাহ, ইতারার রুহত এই মাহফিলর সওয়াব ফোঁছিবো। আমিন হঅ। আচ্ছা, এই যারা আয়োজন গইজ্জুন, 1 টিয়া অইতে লাখ টিয়া শরিক অইয়ুন, আল্লাহ অনরার টাকা পয়সার ভিতরে কোটি গুণ বরকত দান গরুক, আমিন। আজির এই নুরানি মাহফিল আঁরা অনর লাই উভয় জগতত আল্লাহ নাজাতর উসিলা গরি দউক, আমিন। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবার লাই তৌফিক দান গরুক। হ্যাঁ, নইমুদ্দিন আল কাদির সাব, আঁরা জিন্দেগি ভর এই দোয়ান গইত্তুম। আল্লাহ মওতর বিছানত কলমা ফরিবার লাই তৌফিক দান গইজ্জো। এ হতা সব সময় নইমুদ্দিন আল কাদির সাব হইতো। মওতর বিছানত। আইয়ো না বেলা, আঁই কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি দে, ইবা উগ্গা মশহুর আয়াত, বেগ্গুনে ফরিত জানে। অর্থাৎ যারা কোরআন শরীফ ফরিত জানে, তারাও ফরিত জানে যে, وما أرسلناك إلا رحمة لل আল্লাহ ফরমাদ্দে, আঁই অনরে ন ফাটাই, ও বন্ধু, আঁই অনরে ন ফাটাই। ইয়ার মানি কি আল্লায় মিছা হতা হইয়ে দে না? চাইয়ো, আল্লায় নবীরে ন ফাটায়? ও বাক্কা কাম মাতো না, ন ফাটায়? তই ইন্দে আবার কোরআন শরীফর শুরু দি হদ্দে, আঁই অনরে ন ফাটাই। চাইয়ো, বুঝন ফরিবো। আঁরার হুদায় মিছা হতা ন হয়। কিন্তু আঁরার ডইল্লা দাড়িওয়ালা, টুপিওয়ালা, ঢিলওয়ালা, কুলুবওয়ালা হদুনত্তো হুদা আছে দে, ইবা মিছা হতা হয়। আঁরার হুদায় মিছা হতা ন হয়। আল্লাহ হদ্দে অনরে আঁই ন ফাটাই। ইল্লা, হ্যাঁ, হ্যাঁ ফাটাই। হডিল্লা ফাটাই দি, সাধারণ মানুষ হিসাবে ন, এলালি সাব হিসাবে ন, আর প্রিন্সিপাল, অধ্যক্ষ সাবর মতো ন, আঁই অনরে সাধারণ ব্যক্তির মতো ন ফাটাই, অনরে ফাটাই দে সমগ্র পৃথিবীর লাই রহমতুল্লিল আলামিন। ইয়ান জুজু আউয়াল নফি অইয়ে দে আয়াতর, জুজু সানিরে মজবুত এসবাত গরিবো। যেন আঁরা হই দে, ওবা, ইবা যেন তেন মানুষ ন। আসলে কি ইবা মানুষ ন নে? তখন কি ইবা যেন তেন মানুষ ন। ইবা হডিল্লা মানুষ জানো নি? ইবার ভিতরে এতক্কিন গুণগুণ আছে। ঠিক এ হতান বুঝো যে আল্লায় হদ্দে আঁই অনরে ফাটাই রহমতুল্লিল আলামিন হিসাবে, সাধারণ মানুষ হিসাবে ন, ও বন্ধু, সাধারণ মানুষ হিসাবে ন। বড় গরি বল সুবহানাল্লাহ। তাইলে এবার আইয়ো, আলামিনর ভিতরে সদস্য জিন অল আছে না নাই? ফেরেশতা অল আছে না নাই? মানুষ অল আছে না নাই? এর মইধ্যে নবী অল শ্রেষ্ঠ জাত, আল্লাহরও শ্রেষ্ঠ জাত অইয়ে দে নবী অল। এ নবী অলর লাই বলে আঁর নবী রহমত। বড় গরি হঅ। এবার চিন্তা গরো নি, নবী অলর লাই আঁর নবী রহমত। নবী অলর লাই। তো নবী অলর লাই যে রহমত, তইলে বলে আঁরার লাই হতিন রহমত ইয়ান হঅ, আঁর নবী। সর্বপ্রথম গোটা সমগ্র পৃথিবীর লাই রহমত দে, ইয়ানর দলিল অইয়ে দে, যত ইনসান জাতি অল আছে, জিন্নাত অল আছে, নিয়াস টানন ছাড়া কেউ বাঁইচতো ন, বাঁচিবো না? হদে নিয়াস যিয়ান টানর বাতাস, ইয়ানও রহমত, ইয়ান আল্লাহর নবী আছে দে, বাতাস জিন্দা আছে। নবী যদি এন্তেকাল ফরমাইয়ে দে, তইলে অনর বাতাস বন্ধ অই যাইবো, চন্দ্র সূর্যর উত্তোলন বন্ধ অই যাইবো, সাগরর জোয়ার ভাটা বন্ধ অই যাইবো, খোদার খোদাইত আসমান থাইকতো ন, ঝরি যাইবো। এই দুনিয়া পৃথিবী সাজাই আল্লায় যে এতক্কান নিয়ামত পৃথিবীত ছড়াই দিয়ে, বেগ্গিন রহমতর ভান্ডার নবীর কারণে। বড় গরি হঅ সুবহানাল্লাহ। সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালাম জলিলুল কদর একজন পয়গম্বর, যিবা ইতারার ইনরে ন মানে। ইতারা যিবারে খোদা মানে, ইব্রাহিম খলিল ইবারে খোদা ন মানে। ইবা হইতো চার দে, খোদা হই দে ইবা, যিবা গাল দিয়ে দে হাইবার লাই, চোখ দিয়ে দে চাইবার লাই, হান দিয়ে দে উনিবার লাই, ব্রেন দিয়ে দে বুঝিবার লাই, আত দিয়ে দে ধরিবার লাই, ঠেং দিয়ে দে আঁড়িবার লাই। এতক্কান নিয়ামত এক্কান শরীরর ভিতরে যিবা দিয়ে, ইবা নে খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ফুট দিয়েরে, ফুট দিয়েরে, মাইনষর সুরত গরি বানাই তুনই, শাড়ি ফিন্দে, ইবারে লিপস্টিক লাগাই, ইবারে হডিল্যা ফুজা গরের, ইবা হডিল্যা খোদা, আঁই তো বুঝি ন ফাইল্লাম। ইন তো খোদা ন, খোদা তো যিবা এই শরীরর ভিতরে রক্ত চালু গরি দিয়ে, যিবা ইত্তেরে নিঃশ্বাস বন্ধ গরি দিলে, গোডা গুট্টি মানুষ মরি যন গই ফরে। তইলে ইবা নে খোদা, আঁই তোরা মানদ্দে খোদা ইন, আঁই মাইনতাম ন। তখন বেগ্গুনে হয় দে, ইবাত্তে এত বেশি এলম, ইবার লই মোনাজারা গরিও ফাত্তি ন, যুক্তি তর্কত ফাত্তি ন। সুতরাং জোর জবরদস্তি চল ইবারে দুনিয়াত্তুন বিদায় গরি দি, বড় গরি হঅ নাউজুবিল্লাহ। আসলে ওয়াহাবি অলে যেডিল্যা লাডি সোডা লই সুন্নি অলরে হামলা গরে, হনো সুন্নি উগ্গা ওয়াহাবি মুলুরি হামলা গইত্তে পৃথিবীর জমিনত হনো হাইন্দুন না? চাই হঅ চাই, সুন্নি ফারা আইস্যে দে উগ্গা ওয়াহাবি মুলুই বেইজ্জত অইয়ে হামলা গইজ্জে, এডিল্যা হনো দলিল এডে জমিনত আছে না? কিন্তু ওয়াহাবি অলে ইমাম শেরে বাংলারে ওয়াজর মাঠত আরাফাইজ্জা গাছ দি ফিছদি দ্রাম দ্রাম বাড়ি মারি মাথা তন্ন তন্ন গরি দিয়ে দে, হন্দেক্কের জমিনত এডিল্যা দলিল আছে না নাই? ফাতিহা আছে। তইলে কোরআন শরীফ শুরু গইত্তে ফাতিহা লাগে না ন লাগে? তা আল্লায় তো কোরআনরও ফাতিহা দি ফেলি। আরে, নামাজ শুরু গইত্তে ফাতিহা লাগে না ন লাগে? তা আল্লায় তো নামাজরও ফাতিহা দি ফেলি। তই নামাজত ফাতিহা আছে, কোরআনত ফাতিহা আছে, তো ফাতিহা হডে আছে হঅ দে, তুই এডিল্যা আধা কাউলি হইতে ন ফারিবি। এইসব কথা ইন যদি সুন্নি অলে দেখাই দিয়ে দে, ওয়াহাবি অলর সামনে মাতি ফারিবো না? তখন তারা লাডি লই, সোডা লই, যারাত্তে যুক্তি তর্ক ফরাইস্তো ন, যারাত্তে এলম নাই, যারা ইচ্ছা মতো চলে, তারাত্তে লাডি সোডার বল ছাড়া আর হনো বল নাই। আইয়ো কি হইতাম স্যার? তখন এই ইব্রাহিম খলিল আলাইহিস সালামরে তারা 1 মাইল ইক্কিয়া, 1 মাইল ইক্কিয়া। ইবারে বর্গ মাইল হয় দে না? ও প্রফেসর, প্রিন্সিপাল সাব। ইবারে বর্গ মাইল হয় না? 1 মাইল ইক্কিয়া, আর 1 মাইল ইক্কিয়া। ইবারে বর্গ মাইল হয় দে না? এই বর্গ মাইল বিরাট আগুনর কুণ্ডুল তৈয়ার গইজ্জে। এরা আগুন জ্বলাইতে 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 হইলে লাল অই গিয়ে। এহন আগুনর মাঝে কেনে ফেলাইবো? ফলসি গইজ্জে দে, দক্ক বানাইবো, উচল গরি দক্ক। দক্কর মইধ্যে ইবারে লছি ঘুরাইবো, আর ঠেং বাঁধিয়েরে দলা মোচা গরি, লছি ঘুরাইতে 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 লছি টাইট অই গেলে, লছি হাডি দিলে, উগ্গা উগ্গা উড়কো মারিবো, সা গরি আগুনর মাঝে যাইয়েরে ফরিবো। ফরিলে বাঁচাইত্তো না, আর আইত্তো না। এত্তুন আস্তে আস্তে ফুরিয়েরে ছাই যাইবো গই। বড় গরি হঅ, নাউজুবিল্লাহ। এবেলা ইন হত বড় দজ্জাল, যারা নবী ফুরি ফেলাইবার লাই তৈয়ার। হত দজ্জাল আল্লাহ চিন্তা গরো। পজিশন লই গিয়ে গই। ইতারা লছি হাডি দিবো। সা গরি যাইয়েরে আগুনর মাঝে ফরিবো। এন টাইমত সৈয়দনা জিবরিল আলাইহিস সালাম আইয়েরে হুজুরর দরবারত ফরিয়াদ গরের, হুজুর, ও হুজুর, অবস্থা ভয়াবহ। তারা কি গরি দেইক্কোন নি, আগুনর কুণ্ডুল জ্বালাইয়ে, অনরে তো এহন আগুনর মাঝে ফেলাই দিবো। হুজুর, মেহেরবানি গরিয়েরে অনে আঁরে এক্কানা অর্ডার দিলে আঁই এক্কানা খেদমত গইজ্জুম। কি খেদমত গরিবা? হুজুর, আঁই জিবরিলর আতিয়ান দি উগ্গা সোয়ার মাইজ্জুম দে, এক্কো সোয়ারে এত বড় আগুনর কুণ্ডুল তো আঁই নিভাই ফেলাইয়ুম। ওরে পৃথিবীর জমিনত্তু চুলায় চুলায় আছে দে, ইন নিভাই দিয়ুম, চেরাগে চেরাগে আছে দে, ইন নিভাই দিয়ুম, টুন্ডুলে টুন্ডুলে আছে দে, ইন নিভাই দিয়ুম। কিছুক্ষণর লাই পৃথিবীর জমিনত্তুন আগুনরে আঁই জিবরিলে বিদায় গরি দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর, আঁরে এক্কিনি খেদমত গরিবার সুযোগখান দিবা নি? হুজুরে হদ্দে, ইব্রাহিম খলিল আলাইহিস সালাম হদ্দে, ও জিবরিল, আইস্যো যেত্তে ন যাইয়ো গই। অবস্থান গরো। তারা আঁরে আগুনত ফেলাই দক। ফেলানোর ফরে তুঁই দেখিবা দে, আঁরে ফুরিবো দূরর কথা। জিবরিল, আগুনর কি অবস্থা অইবো দে ইয়ান চাই যাইবা গই। তইলে আগুনর অবস্থা কি অইবো? ইয়ান আগে হই ফেলন মানে ইয়ান এলমে গায়েব নয় রে? তা আঁর নবী এলমে গায়েব জানে, ওয়াহাবি অলর তাকাত জ্বলি উডে। এই আয়াত ইব্রাহিম খলিল এলমে গায়েব জানে। সাজি দিয়ে ফেলাই আগুনর মাঝে। উড়ি উড়ি ফরের গই। আতো বাঁধা এই সমত, পা মোবারকও বাঁধা, দলা মোজা গরি ফেলাইয়ে। ফরিবার সমত, হডে গেল গই আতর বান, হডে গেল গই ঠেঙর বান। আরে স্বাভাবিকভাবে খুব শান্ত প্রিয় অবস্থাত হুজুর বলে আগুনর মাঝে যাইয়েরে থিয়াইয়ে। সুবহানাল্লাহ। দুম গরি ন ফরে। আস্তে গরি থিয়াইয়ে। তা আঁরা অইলে অমুক অনুত কেনে ফইল্লাম? উফ, এন্দি ফরা যার, উফ, এন গইত্তাম না, ন গইত্তাম? হুজুর বলে, এডিল্লা হনো পরিস্থিতি নাই, এডিল্লা হনো আচরণ নাই। হুজুর আস্তে আস্তে, আস্তে আস্তে, স্বাভাবিকভাবে আঁইট্টি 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 আগুনত্তুন বাইর অইয়েরে যেত্তে কুণ্ডুলর বাঁদি চলি আইস্যে, যাদি বলে সৈয়দনা জিবরিল আলাইহিস সালাম এডিল্লা ডোঁয়া দুনু মেলি দিয়েরে অলি ফেলাইয়ে। হুজুর, আঁই বড় আশ্চর্য, দ দ দ দ আগুন জ্বলদ্দে দেখিলাম, কিন্তু অনে হনো হাইন্দি ফোরা ন গেলেন, অনত্তে হনো ডদি এক্কিনি সেক ন লাগিল, হুজুর এক্কান কেশও ফোরা ন গেল, ধোঁয়া ন উডিল, অনর শরীল্লান গরম ন অইল, হারন্নান কি? হুজুর, আগুনে অনরে স্পর্শ ন গইল্লো কিল্লাই? তে ডাক দি হদ্দে, জিবরিল, কেনে আগুনে আঁরে স্পর্শ গরিবো? আগুনত্তুন তেজ বেশি অইয়ে নূরর তেজ, নূরর তেজ অইয়ে বেশি, নারর তেজ অইয়ে হম। ও ইব্রাহিম, ও জিবরিল, তুঁই ন জানো না, আখিরি জামানার নবী যিবা দুনিয়াত যাইবো, ইবা নবী অলর হোয়ালে হোয়ালে আইস্তে আইস্তে এহন আঁই ইব্রাহিম খলিলর হোয়ালত অবস্থান গরের, ওই নবীর নূরর কারণে আগুন ঠান্ডা অই গেইয়ে। নবী ইবার নূরর কারণে আগুন কি অই গেইয়ে? এই নবী ইবা আঁর হোয়ালত এহন বিদ্যমান আছে তো। এহন আঁর হোয়ালত আখেরি জামানার নবীর নূর ইয়ান অবস্থান গরের। বড় গরি হঅ সুবহানাল্লাহ। এত ফতোয়া আইয়ে দে, নারে নূর জ্বালাই ফেলান। আচ্ছা, এ বেআক্কল মৌলবি কেনে থাকে? হ্যাঁ? নারে বলে নূর। নূর তেজ বেশি না নার তেজ বেশি? তুই ইন কি কইতে চাস? এডিলে বেআক্কল মৌলবি কেনে থাকে? ইন আবার মাঝে মাঝে ফান্ডাই গরিবেল্লাই কমিটি বানায়। হেই! মাইকত আজান দিলে ইনর ফিছে নোয়াজ ন ফরিস। হবো, মাইকত নোয়াজ ফরে দে, ইন দুক্কুরে জোহর অইলে ন খাইস। তো তোরা জোহর খা যা। ওরা, কত নাফাইক্কা, হাছাই হদুন, আউজুবিল্লাহ বিসমিল্লাহ ন ফরে দে ইতারা গোস্ত আনি হর, মৌলবি জোহর আলী ন হর। ইন এক্কান এক্কান ফান্ডাই শুরু গইজ্জে না? বড় অইবেল্লা বুলি এডে লেখান কি জানো না, ঢোল অবস্থা ইন গরন ফরে। তসলিমা নাসরিন উগ্গো খান কি জানো না, ঠিক না বেঠিক? ঠিক। তসলিমা নাসরিন। ইতি এডিলে হনো বংশীয় মানুষ ন, কিচ্ছু ন। শুধু একর কথা কই দে। ফুরুষ অলে চারগো বিয়া গরিত ফাইল্লি, আঁরা মহিলা অলে চারগো জামাই কিল্লা লই ন ফাইত্তাম একসাথে? ইয়ান হই দে, গোটা দুনিয়া ইতের বিরুদ্ধে ঝড় তুইল্লি, ইতের পুত্তলিকা ফুরি ফেলা, হাডি ফেলা, ছিঁড়ি ফেলা, হর, তসলিমা নাসরিন, পুত্তলিকা ফোর, ওরা বাংলাদেশত আগুন উঠি, ঠিক না বেঠিক? ঠিক। আমেরিকা কয় দে অন্ধার দিয়ে না, কয় দি, এলা বোরকা ফিন, আগাগোড়া ফিন্দিবি। চোখ দুনুয়া ছাড়া কিচ্ছু দেখা ন যায় ফান। ফ্লাইটর কোনা দি উডি আমেরিকা চলি আয়। তুই এডে চারগো কইস দে মাইনষে গুস্সা অর, এডে 20গো জামাই লইলে আঁরা আমেরিকা অল গুস্সা অইতাম না। এডে হিসাব ছাড়া জামাই। তইলে এহন বেয়াদবি গইজ্জে দে, বাস, ইতি পরিচয় অই গিয়ে, ফসার অই গিয়ে। তে এডে মাঝে মাঝে হদুন বেয়াদবি গরে দে, ফসার অইবেল্লাই। ফসার অইবেল্লাই। আঁরা মাইক উগ্গো লই যার গই গইলে আঁরা হন ফলানা। মুফতি ওবায়দুল নঈমী সাব, শেরে বাংলা সর মাজারত এক সময় হদে দে হদে ইতারে জরাই দে। ইতা জরাই দিলে শান্তি অই যাইবো। আঁরা ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে মরে, ইতা হদে মাইক উগ্গো লইয়েরে, একটা কিছু অই গিয়ে। কি অইয়ে দে? চাই কেনে এডম তাহলি মোনাজারাত বইয়ো না। মিথ্যুকর ডইল্যা শেরে বাংলায় সাইন দিয়ে, ফল্লা মুলই সাইন দিয়ে, গল্লা মুলই সাইন দিয়ে, সাইন তো ওরা নকল গরিত্তারে। সাইন নকল গরি ন ফারে। ইন কি দলিল? ফল্লায় সাইন দিলে ইয়ান দলিল? ডাইরেক্ট কোরআন হাদিস লইয়েরে আয়, বয়। আর তোরা মক্কা শরীফ ন যাইস। এডে মাইক আছে। মক্কা আরেক্কান বান্দিয়া হজ গরি যা। মদিনা শরীফ ন যাইস, এডে মাইক আছে। মদিনা আরেক্কান বান্দিয়া হজ গরি। ও, ওরা আল্লাহ দিলে ন যান। তো এডে ফিলারে ফিলারে বেগ্গুন মাইক ন? বেগ্গুন মাইক। এই, বইয়ো। তো ফিলারে ফিলারে যদি বেগ্গুন মাইক অয়, কিল্লে তোরা এই মাঝে মধ্যে বিড়িলে ইন গরস, আরো হসায়া, মাইক ইয়ান এক্কান জিনিস না, আওয়াজরে বুলন্দ গরি দেরি। হুজুর গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুর কেরামত আছিল দি। এতে বলে, যেত্তে ফন্না ফরার, পাবলিক পর্যন্ত তান ফন্নার মধ্যে বইস্তো, উস্তাদ সাহেব বেগ্গুন বইস্তো। আরে, এই হুজুর বলে, এডিলে বইস্তে বইস্তে বেগ্গুনরে কাতার বন্দি গইত্তো দে, হনো হনো সমত 82 কাতার পর্যন্ত গইন্নি, হাজার হাজার শ্রোতা, ফন্না তো ক্লাসর ফন্না ফরার দে, এই আগদের গুনো যেডিলে উনে, 82 কাতার বাদ দি বইস্যে দে, ইতারা এডিলে উনে, দূর বইস্যে দে হুজুর অনর ফন্না ন উনের, এডিলে হনো আওয়াজ ফিছত্তুন ন অইয়ে। আওয়াজ আর। বইয়ন, বইয়ন, আওয়াজ, বইয়ন। বইয়ন, বইয়ন। আর সাহাবিল্লাহ লিখিব। উপযুক্ত আলেম অল ওজনত আছন। ইন আরবি প্রভাষক ন, মুহাদ্দিস। ওয়াজিদিয়া মাদ্রাসা। ইন এনগরি সাকবডি বই থাকে। হনিকাল্লা যুদ্ধ ন গরে। উদা আরো চাইতে অইলে না। من جهز غازيا فقد غزا. বুখারীর হাদিস। যুদ্ধ গরন বাজি। ইতিহাসর হতা তাইলিবেন গই। আঁত্তে আইয়েরে বেয়াগ্গিন হঅন ফরকা। এডে বড় বড় উস্তাজুল উলামা, এইয়ুন। ইউনত্তুন এক্কানা ফতোয়া ফুছার লইয়ো না। হালি আঁরে হনে মার সালাম দিতো ন, হনে আঁরে হালিয়ে মারি ফেলাইবো। এই ইন গইল্লে মাঠর মাঝে যুদ্ধ গরন যাইবো না? বউত যুদ্ধ গরি ফেলাইলাম। উদর রওজর ন, ফুরা চট্টলাত যুদ্ধ আঁরগিন চলের দে এহন বর্তমানে। তাই না? কে জ্বালা গরের দে ফত্তিদিন। বেয়াগ্গুন হানত তল দি থাকে। এক্কান হইতাম যে, সালাতুন ইয়া জিবরিল আমিনরে হদ্দে, জিবরিল, খোদার কোরআনে কি হর হইত্তারো নি? খোদার কোরআনে অনরে সাবধান গরেদ্দে, আঁরা ন ফুরিবেল্লাই ন। অনরে সাবধান গরেদ্দে, নুরুন নবীরে তাজিম গরিবেল্লাই। এই আগুন, ইব্রাহিম খলিলর খোয়ালত আঁর মাহবুব নবীর নূর বিদ্যমান আছে। তুই সাবধান অই যাগই, তোর তেজ বন্ধ গরি ফেলা, তুই জ্বলনত থাক। তই কিয়ামত ফইয্যন্ত ইতিহাস থাইবো দে, তুই নিভি ন যাইস, তুই দ দ দ গরি জ্বল। এই জ্বলদ্দে আগুনর ভুতরে কাফরানে গেল ইব্রাহিম খলিল, ইয়ান অইবো দে দলিল। قلنا يا نار كوني بردا وسلاما على إبراهيم. অনরে ঠান্ডা অইতো হইয়ে, নিভি যাইতো ন হয়। অন তুই ন নিভিস ন হয়, তুই ঠান্ডা থাক। তেজ বন্ধ গরি ফেলা, জ্বলনত থাক। অন জ্বলিবো, ফোরানো গেলে, তই অইবো দে মোজেজা। ঠিক না বেঠিক? তই অইবো দে। তাই আল্লামা শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাই, তান এই কিতাব ফন্দানামা, ফন্দানামা সুন্নি অলে হম ফরে, ওয়াবি অলে বেশি ফরে। ওয়াবি অলে ফার্সি দে। কি হয়? آه کہ لطفِ خویش را اظهار کن، با خلیلش نار را گلزار کن. সুবহানাল্লাহ। হদ্দে, ইব্রাহিম খলিলর আগুন ন জ্বলে, ইয়ান বাগানে ফরিণত অই গিয়ে। আগুন ন জ্বলে, বাগানে ফরিণত অই গিয়ে। কিল্লে ফরিণত অই গিয়ে? ইয়ান হঅ না, কিল্লে ইয়ান ন হয়, লুকাই রাখে। ইয়ান অইয়ে দে আফিন বিহারি কিতাব চুর। আফিন বিহারি কিতাব চুর। এ শেরে বাংলা সাবে তাআলা হইতো দে, আফিন বিহারি কিতাব চুর। বাগানে ফরিণত অইয়ে দে ইয়ান তোরার গাল দি হইলি। ফন্দানামার শেষ দিয়েরে। কি কারণে বাগানে ফরিণত অইল? ইয়ান কেনে হইলি? ইয়ান হইলে নবীর তারিফ গরন ফরিবো। নবীর তারিফ গরন ওয়াবি অলে ন চায়। চায় না? না। এই ইয়ান সব সময় অনরা খেয়াল রাখবেন। ইব্রাহিম খলিল আলাইহিস সালামরে আগুনে স্পর্শ ন গরে দে। আঁর নুরুন নবীর নূর ইয়ান ইব্রাহিম খলিল আলাইহিস সালামর খোয়ালত আছে দে। বড় গরি হঅ সুবহানাল্লাহ। তে এতাল্লাই এই আগুনত্তে নূরর হাছে তেজ বেশি ন, নূরর তেজ বেশি, আগুনর তেজ বেশি ন। ইয়ান খেয়াল রাখবে। এই যেডে উনো বাতাস আছে, এডে আগুন জ্বলে দে। অর্থাৎ নিঃশ্বাস আছে। 4000 ফুট উদ্দি গেলে এডে আর নিঃশ্বাস আছে না? নাই। এতাল্লে এডে যাইতে সময় কি লই যন ফরে? অক্সিজেনর বোতল লইয়েরে যন ফরে উঅর মিক্কে। এতাল্লে এডে উঅরে আগুন ন জ্বলে। আগুন জ্বলে দে এডে নিচে। এডে নূর জ্বলে দে গেছে নূর। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লে খেয়াল রাখবে দে, এই নারে নূররে জ্বালাই ফেলার হইলে, গাল বেড়াই বেড়াই মারিবে দে, দাঁত বেয়াগ্গুন ঝারি ফেলাইবে দে, ফানি হাইবেল্লাই উগ্গুয়া হনো ঢুকি ন রাখবে। অনরা তিত্তিরার বদর যুদ্ধ যাইবার টাইম নাই, অনরা তিত্তিরার উহুদ যুদ্ধ যাইবার টাইম নাই। আড়া বাজার অইলে কারা ফাঁসা ফাঁসি ন গইল্লে, এই দজ্জাল অলরে রক্ষা গরন সম্ভব অইতো ন। ফাঁসা ফাঁসি গরন। আইল হাডি নিলে কি তো ফর অইবো। অথচ 10 বছর হাডি নঅনর ফরও ইয়ান যেত্তে সিট হতি এনে গিয়ে, আর মাফ দিলে ফিরি আইবো না ন আইবো? আইবো। যে যাত্তুন ফাই তেত্তে মরি যনর সমতুল্য ন? ওদে বান্দু তুই আরাম কর। এই 10 বছর রেল হাডি নিয়েরে ইতে আঁর জবিন নিয়ে গই দে, এডে নয়, ইতে তো ফাঁসারি বেশ অইয়ে দে। এই ফাঁসারি দিয়েরে ইতার 100 ওয়ারি লমিয়ে দিয়ে দে, ইতার মা বাবার ফাত ইয়ান শুদ্ধ অইয়ে না? তাইলে আইল হাডইন্নর খুদার লানত। সিমেন্ট লইন্না আইল হাডইন্নর খুদা। ইয়ান তো ন বুঝে। এডে আসাম বেশি বিলে নামিলে কেন দোয়া জোয়ার আয় দিকে গাফার গরি মারে। রইডো দি মারি দে। নোয়াজ ফরিনের কথা বলো। খালি তো নোয়াজ। হালাল হারাম কিছু নাই তো, নোয়াজ ওয়াবি হলো ডোল। মাইনষর সিমে কিল্লাই ঠেলো, দরকার কি? হনো প্রয়োজন আছে না? খোদার লানত হদ্দে। গাছর ছায়া তলে ফাখানা গরন। যিয়ান মাইনষে বইয়েরে এক্কানা জিরায়। খোদার লানত। জুম্মা অলে যাই চঅ, জুম্মা ফারা অজো। ইন্দি জুম্মা ফারা আছে না? আছে। অনর ইন্দি আছে না? না, এলালি সাব হুজুর, তারার ইন্দি আছে না? দূরে আছে না? আঁরার রানিহাটত্তুন ফসিন নদী 1 মাইল গেলে জুম্মা ফারা। রানিহাটত্তুন। তার বাজি তারা ওই ইক্কে উজো এতে যাইতো, আঁর বাপ তারা। জুম্মা অলর লই তারার ব্যবসা বাণিজ্য আছিল। তারাও যাইতো মোয়ারে। তে গেলে, আবাদি, আঁই ফানি খাইয়ুম। আট্টা আট্টা এত গাড়ি ঘোড়া আছে না, ফার উঠু। সাইডে এনে আঁর বাজি, এই বটতলে গড়া গুত, এনগরি উইত গরি, এডে মালাও দে, মালা দুইয়েরে আঁরে ফানি খাবার। আঁই দে বাজি ইন কি? হদে ফুতি ইন, হদে ওসাইন। তো, হদে জুম্মা অলে, মানে ফত্ত মাইনষে ফানি খাইবাল্লাই গড়া দিয়েরে ফানি দিয়ে দে, মানে এই ফথচারী অলে এক্কানা ফানি খাইয়েরে, ফথচারী রুদ দোয়াল্লাই, এই জুম্মা সাম্মা অলে বটগাছর তলে ফানি দিয়ে দি। তইলে এই জুম্মা সাম্মার তো হনো ইসলাম নাই, কিন্তু মানব সেবা গরের না ন গরের? গরের না ন গরের? কিন্তু মুসলমানর ফোয়া এত খোদায় নিয়ে গই খাজুর গাছ বেগুন। এনে মুসলমানর ফোয়া দেক্কি দিয়ে, ফারানো খুঁজ্জে দে, রস খাবি লাইয়ে গাছত্তুন। তোর রস আবার ভর্তি গরি দিয়ে দে, মুতি দিয়েরে। ন হদ্দে আঁর ফারানো খুঁজ্জে খাবি লাই, হালিয়া যাইয়েরে হইয়ুম দে হাক্কু, বদদোয়া ন গইজ্জো, মাফ গরি দিয়ো, তোঁয়ার ঘরত তোঁয়ার রস আছিল, গেছ গেছে ফারানো খুঁজ্জে দে হাক্কু খাবি লাই। আচ্ছা, হনোদিন জরিমানা তোয়াইবো না? ফইসা তোয়াইবো না? কিন্তু এই মুসলমানর ফোয়া, এই রসিন আবার অদ অদ মুতিয়েরে ফুরাই দি। বিধর্মী অলে মানব সেবা গরের। আর ধর্মর নাম দিয়েরে, ইন্দি আইল হাডি ফেলো, ইন্দি মাইনষর টিয়া ফইসা মারি ধরি খাই ফেলো, ইন্দি জুলুম গরো, ইন্দি মাইনষর জাগা জমিন ঢাকাইয়েরে লই ফেলো। হঅ না, ঠিক নে? আনিলে তাইন কে সরকার? এন্দু অল এত শান্ত দে, ইতারাত্তু যেদিক্কিন জাগা জমিনর কেস নেই। মুসলমান অলত্তু যেদিক্কিন জাগা জমিনর কেস আছে। অয় না? তে এন কঅ, নকুলর কা? নকুলর কা? ইতার গিন ঢাকাই লই ফেলর, উতার গিন ঢাকাই লই ফেলর, উতার গিন ঢাকাই লই ফেলর। ইন মানব সেবা গরদ্দে না মানব চাচা গরর? চেয়ারম্যান সাব, এক্কান চেয়ার লাগে না? ও আর এক্কান চেয়ার দঅ, তবে বইন ন ফারে, আর বিল্লি কেন আসলে বইন ফারে, ইন্দি দঅ, ইন্দি দঅ। আঁরা আসলে বেয়াদবি গরি দিন বাবা। ভাই, 32 বছর বই বই চাইরটা ফারি ওয়াজ গইজ্জি। এহন কেইলুল্লাই ন ফারিদ্দে, তাইলে এক্কানা গরি প্লাস্টিকর চেয়ার এক্কানত বইন ফরদ্দে। নইলে এদিগুন বুজুর্গ ওলামায়ে কেরামর সামনে, আর মুরব্বি অল, শ্রদ্ধেয় প্রিন্সিপাল অল, অধ্যক্ষ অল, ইতারার সামনে, ইক্কিনি উসুলত বসি দে বেয়াদবি লাগে। কা দুরূদ শরীফ ফরন, সালাতু ইয়া। বইয়ুন, বেয়াগ্গুন সাইডদি বইয়ুন। তাইলে সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামরে আগুনে স্পর্শ ন গইল্লো কিল্লাই? হদে ইবার হোয়ালত মইধ্যে রসুলে পাকর এই নূর ইয়ান আমানত আছিল, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই সাম্য দিয়তি এই নূর ইয়ান না লইয়েরে বাড়াবাড়ি গইল্লে, এগুনরে মেজ্জানত্তু তো দন ন দিবি। ফাইল্লে সমাজত্তুন ইনুরে একগুচ্ছ গরি দিবি। সমাজত্তুন। তোরার লই সমাজ নামাজ গইত্তাম ন। তোরা এই যুগর ফসাদি মানুষ। তোরা ফসাদ গরিবেল্লাই দুনিয়াত আইস্যো। মাইক ইবা জরুরতেই ব্যবহার গইজ্জে। এই উগ্গো মাইক লইয়েরে তাইন ফসাদ কিল্লাই গরো? মাইকত কি অইয়ে দে? মাইকর মইধ্যে বড় বড় বুজুর্গ আলেম অল, শেরে বাংলা যত্তুন বড় আলেম চট্টগ্রামত অইবো না? ইবা মাইক ছাড়া ওয়াজ গইজ্জে না? আঁই আঁর প্রফেসর তারা হইত ফারিবো। ফটিয়া উলাইন ইয়াসিন অলিয়ে, 12 অলিয়ের এক অলিয়ে। ওবা হঅ না। চেট্টা ফারি বইয়ো ন ফারিলে বইলে এডে রানর দুঃখ অইবো, চেট্টা ফারি বইয়ো। ওই আঁর হুজুর ডইল্যা। দুলা বৈঠক। নমাজর বৈঠক দিলে বেশিক্ষণ বই ন ফারে। মাহফিলর মাঝে দুলা বৈঠক দঅন ফরে। ফোয়াহালে অর বাড়িত গিয়ে কেনগরি বইস্যে মনে নাই? এই চেট্টা ফারি বইয়ো। হনো অসুবিধা নাই। নমাজর বৈঠক দঅন ফরে মসজিদত গেলে। আবার এক্কিনি গরি খেয়াল গরো, আঁই কি হইতাম চাই। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। আঁরার ইয়ান 12 অলির পুণ্যভূমি হয় না ন হয়? এর মধ্যে কদলপুরর ভাইগ্যিত্তে কিয়া? 12 অলির এক অলিয়ে হযরত মিসকিন শাহ। 12 অলির এবারে মোল্লা মিসকিন হইতো। মোল্লা মানি মিসিদে ন। অর্থাৎ এই 12 অলি আইস্যে দে, এই নুরুল ইয়ার হনো মিক্কা জামাত নামাজ ফরন বললে, মোল্লা মিসকিন শাহ হুজুরে ফরাইতো বলে। 12 অলি। ইয়ান 12 অলির পুণ্যভূমি। মোল্লা মিসকিন সাবর আস্তানা এই কদলপুরত আছে না নাই? আছে। ই হুন্নুত? দক্ষিণে, সামান্য দক্ষিণে। দইনে পশ্চিমে। আচ্ছা, হিন্দি। হ্যাঁ, মোল্লা মিসকিন সাবর বাড়ি। হায়, হায়। তাহলে এখনো ইবার নামে ইতার বাড়ি আছে। মোল্লা মিসকিন সাবর বাড়ি। ইবার তারিফ প্রশংসা গরি দিন। ইবারে গাজী দিনি বলে শেরে বাংলা সাব হইয়ে দে, হদে ইবা 12 অলিয়ার এক অলিয়া, পরীক্ষা ডিপার্টমেন্টর হেড, হনিক্কা তো চরি বরি নঅর, পরীক্ষাত ফাস গরিত ফাইত্তা নঅ, মোল্লা মিসকিন সাব দরবারত হাজিরি দি হাঁদো গই, তোঁয়ার চরি অই যাইবো গই, পরীক্ষাত ফাস গরি দিলে। সুবহানাল্লাহ। এই 12 অলির মধ্যে তিন্নো অলি ফাইয়্যে দে গায় ফটিয়া। ফটিয়া হো ফাইয়্যে? উগ্গা হযরত শাহ হাসান অলিয়ে, উগ্গা হযরত মোহসেন অলিয়ে, ইয়াসিন অলিয়ে, আর উগ্গা হযরত আফজল অলিয়ে। আফজল অলিয়ে যিবা, ইবা ফাসুরিয়ার ফসিন্দ অলি। ফটিয়া ফাসুরিয়া। অর্থাৎ হযরত ইয়াসিন অলিয়ত্তুন 1.5 মাইল ফসিন, 1 মাইল বা 1.5 মাইল ফসিন দি। ইবা হল্লা হাড়িয়েরে বাঁশখাইল্যা অলে লই গেল গই। বুঝছো নি? বাঁশখালী লই যাইয়েরে, এই হল্লা ইবারে সেকাত দিয়ে বাঁশর আগাত রাতিয়া, ফজর তাইলে ফাইবো দেরি। এরে ফজর সাদেক হল্লা ইবারে বাঁশখাইল্যা। বাঁশ কি? এতাল্লাই ইতারার নাম অইয়্যে দে বাঁশখালী। বাঁশর আগার মাঝে হল্লা ইবা নাই। ইবা অদা অদা আইয়েরে জোড়া লাগি, ইবা হযরত আফজল অলিয়ে। এই ফটিয়ার মাঝে তিন্নো অলি আছে, উগ্গা হযরত ইয়াসিন অলিয়ে, উগ্গা হযরত আফজল অলিয়ে, উগ্গা হযরত শাহ হাসান অলিয়ে। তো এই ইয়াসিন অলিয়ে মাজারর মাঝে মাইক টাইক বাজাই ন ফাইত্তো। এই হনো ওয়াজ নসিহতে মাইক বাজাই ন ফাইত্তো, হনো কিছুর মাঝে মাইক বাজাই ন ফাইত্তো। এরে ওয়াহাবি সুন্নির মোনাজারারে কি দি? বিরাট মোনাজারা, হুলই। এই দি। তখন শেরে বাংলা সাব হুজুর মোনাজারাত গেলে ওয়াহাবি আরি যাইবো দে। কিছু করতে না। ফতে ফতে তলোয়ার লইলে, ফতে ফতে তলোয়ার লইলে। আধা মাইল দূরে দূরে দুইজন, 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 দুইজন। হমর সদস্য দি দুটো ফতা। শেরে বাংলা আইস্তে কেউ না কেউ হামলা গরি মারি ফেলাইবো। নাউজুবিল্লাহ। এর শেরে বাংলা সাব মাজারর ভিতর হঁত্তে গেলই, হইজ্জে গরের দে। ওবা, হযরত ইয়াসিন অলিয়ে মাইক উগ্গা ধরি রাখিয়েরে, অলিগিরি ফটকার দে না ওবা, অলিগিরি ফটকার দে না। আঁই ইত্রে সৈয়দনা খিজির আলাইহিস সালামরে ডাকিয়েরে, তোঁয়ার অলিগিরি কিয়ামত পর্যন্ত হারাই দিম ওবা। মাইক কিল্লাই ধরি রাইক্কো দে? আঁই ওয়াহাবি সুন্নির মোনাজারা কি দি গইজ্জুম? ওয়াহাবি সুন্নির মোনাজারা কি দি গইজ্জুম ওবা? মাইক কিল্লাই ধরি রাইক্কো দে? দিবা না ন দিবা? হঅ। হঠাৎ গরি আওয়াজ আইস্যে দে, ইমাম শেরে বাংলা সাব, অনে একজন মুজাহিদে মিল্লত, অনর কারণে আঁই আর মাইক ধরি রাইত্তাম ন, আজিয়েত্তুন আঁই এজাজত দি ফেলি। হুজুর নেইল্লি, চোখ মুখ লাল, হাজার হাজার মানুষ দল অই গিয়ে, হুজুর অনে আইলেন কেনগরি? আইলেন হোন্দি? আঁরা তো ফতর মাঝে অনর দুশমন অলে সৌদি, আঁরা ফতে ফতে হুঁশিয়ার আছিলাম, অনরে উজাই বারাই লইবাল্লাই, অনে আইলেন কেনগরি? অমুক অনে এর ভিতর গলইয়্যন হঁত্তে, দরজা তো বাঁধা। তই শেরে বাংলা সাব হুজুরে ওই নিজেরে লুকাই ফেলাইতো। আহা, إن أولياءه إلا المتقون। নিজেরে লুকাই ফেলাইতো। হয়তো বা ন মাইত্তো, ন মাইত্তো। হায় মাদ্রাসা শরীফে বিয়ে গইজ্জি ও। এই চো, হতা গাড়ি ফেলাই দে। অলিগিরি লুকাই ফেলাই দিয়া। মাদ্রাসা শরীফ হই দিবো গো, এই জিন অলর, হিন্দু জিন। না মুসলমান জিন হনো জানি গো, মাদ্রাসা শরীফ নাম উইন্নো না, না। গাছা বইলে আর মাদ্রাসা শরীফর হতা কেনে না। হয়তো ভাই মাদ্রাসা শরীফে বিয়ে গইজ্জি তো। ইবা এলো এসি না আর। তার মানে নিজেরে লুকাই ফেলাইয়্যে। আর আইজকাল তো এক্কান কেরামতও যাত্তে নাই। ইতে দূরে ফাড়াই ফেলার অলি হইতে হইতে, ঠিক না বেঠিক? নাইলে মাইক টাক, মাইক টাক। হুজুর, এডে মাইক বাজাই ন ফারে দি। ওডা ইয়াসিন অলিয়ত্তুন হইজ্জে গরিয়েরে, মাইকর এজাজত লই ফেলাই, আইজ অইতে কিয়ামত ফইজ্জন্ত বাজাইত ফারিবি। এই মাইকটা কি মুনাজারা শুরু গইজ্জে। হডে গেলগই ওয়াবি, হডে গেলগই কি, বেগ্গুন থাই গেলগই। ইমাম শেরে বাংলার সামনে কেউ নেই। তইলে মাইক ইমাম শেরে বাংলার মতো মানুষ আল্লাহর ওলিত্তুন খুঁজি লই গোটা দুনিয়ারে ছড়াই দিয়ে, আর তোরা দুয়ো উগ্গা হদ্দে, মাইক ন বাজাইস, মাইকে নোয়াজ ন ফরিস, মাইকে নোয়াজ ফইল্লে ইবার ফিছে দি এন ন গরিস, এন অইয়ে, তন অইয়ে, ফল্লা অইয়ে, ফল্লায় সাইন দিয়ে, তল্লায় সাইন দিয়ে। তোরা যেবার মাইক লইয়েরে ফইল্লে মুরব্বি যিবা, ইবার বাঁশ বাইর গইল্লে ওডা দুনিয়া ছাড়ি যাবে গই, নাকত হঅর দি কুল ফাতি ন। আর তো হইবো দে, বেগ্গিন বয়ানি সাবে হদ্দে, অইন্য কেউ ন হয়। যুগে যুগে একজনে হয় দে, যুগে যুগে দুইজনে ন হয়। মানে আঁই হালিয়া মরি গেলে আঁর পরিবর্তে হইন্না আরো উডি যাইবো গই। যে যুগত যারা তাই আল্লাহ এখান লইয়ে, ঠিক না বেঠিক? তা অনরা শক্ত থাইক্কুন, মরক গই দুই একজন, মাইক লইয়েরে, অনরা শক্ত থাইক্কুন। মাইক ইবা নাফাক ন। মাইক ইবা নাফাক ন, ইবা দি হতা হঅন জায়েজ আছে। ইবার দ্বারাই উফরর, ইয়া মাইকর দ্বারাই ফ্যান্ডেলত আছে দে ইতারা উনের, বাদ দি আছে দে ইতারা উনের না ন উনের? আর মা বইন অলে ওয়াজ উনের না ন উনের? বাস, উফকার অর দে ইয়ানর দ্বারা ক্ষতি কিছু নাই। সালাতুন ইয়া ইব্রাহিম খলিলর বেটা সৈয়দনা ইসমাইল আলাইহিস সালাম মাত্র 7 বছর বয়স। ইবারে লইয়েরে ইব্রাহিম খলিলে আল্লাহর কাবা ঘর, বর্তমান যিয়ান অনরা তোয়াফ গরো, বর্তমান যিয়ানরে ধরি চুম দো, ইয়ান ইব্রাহিম খলিল আলাইহিস সালামর বাইন্দা ঘর, ইয়ান বাঁধদ্দে, গুরা ফোয়া, বাফরে ডঁর ডঁর ফাত্তর আনিয়েরে উজাই বারাই দেদ্দে, উজাই বারাই দেদ্দে, ফাত্তর আনিয়েরে, ইয়ান কেল্লে ফেট ফুইজ্জে আল্লায় জানে, জবলে আবু কুবাইসর মাজত্তুন বলে এক্কান ফাত্তর দুঁর দিয়ে দে। এই দুঁরত ইব্রাহিম খলিলর কদমত আইয়েরে ফাত্তরে আওয়াজ গরি গরি হদ্দে, হুজুর, অনে আল্লাহর একজন জলিল কদর পেগম্বর। হুজুর, অনর ফোয়া ইসমাইলে এই ফাত্তরগিন আনি আনি দেদ্দে, আঁর ফেট ফুরের, হইলজা ছিরি যার। হুজুর, ইবা আলগাইত ন ফারের, উঅর মিক্কা নিত ন ফারের। হুজুর, আঁত্তে মনে হদ্দে, অনরা বাপ পুতর এক্কানা সাহায্য গইত্তাম। হুজুর, আঁর এক্কানা খেদমত কবুল গরিবেন নি? ফাত্তরে হদ্দে, ফাত্তরে নবীর হাছে হদ্দে এক্কানা খেদমত কবুল গরিবেন নি? কি? হুজুর, এই ফাত্তর অনে আতত লইবেন, অনে উঠতে উঠতে উঅর মিক্কা যেদ্দুর উঢন ফরে, এদ্দুর আঁই অনরে লই যাইয়ুম, আবার আঁই এদ্দুর অনরে নিচের মিক্কা আনন ফেলি লই আইস্যুম, আঁত্তুন এই খেদমত্তান লইবেন নি? তো আতিক্কা ফরি গেলে, তোঁয়াত্তু তো আর ঠেং হনো হেদ্দি নাই। হুজুর, অনে ন ফরনর ব্যবস্থা আঁই গইজ্জুম, অনে যেত্তে আঁর গর উত্তি আইবেন, আঁই মোমর ডইল্যা গলি যাইয়ুম, গলি গেলে অনর ফা মোবারক দোনোয়ান গলিবো দে, থোর মোবারক ফইজ্জন্ত আঁই ধরি ফেলাইয়ুম, ইক্কেও ফইত্তান ন, ইক্কেও ফইত্তান ন। আঁই অনরে এই কাবা ঘর বাঁধিবাল্লাই সহযোগিতা গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। এই ফাত্তর, এক আল্লাহর ঘরর হাম শেষ অইয়্যে, এই ফাত্তর আল খোদায় হদ্দে, ইব্রাহিম খলিল, ফাত্তর যিয়ানে তোঁয়ারে সহযোগিতা গইজ্জে, যিয়ান তুঁই নবীর লই ফাইজ্জে, ইয়ান কিয়ামত ফইজ্জন্ত লাই দামি অই গিয়ে গই। আঁই খোদায় উম্মতে মুহাম্মদী বেগ্গুনরে হইয়ুম দে, واتخذوا من مقام إبراهيم مصلى। ও তোঁয়ারা হজ গইত্তে গেলে, তোঁয়ারা হজ গইত্তে গেলে, ইয়ানদি দুই রাকাত নামাজ, ওয়াজিবর নামাজ ফরিবা, উমরা গইল্লেও দুই রাকাত, হজ গইল্লেও দুই রাকাত, ইয়ানদি ওয়াজিব নামাজ, এই ফাত্তরর সামনে লইয়েরে ফরিবা, ফাত্তর সামনেদি, তোঁয়ারা ফিছেদি, বড় গরি হঅ, সুবহানাল্লাহ। শিরিক অইবো না? তো শিরিকর ফতোয়া দঅ না। ফাত্তরর গাছে সামনে লইলে শিরিকর ফতোয়া দঅ গই। ফাত্তর ইয়ান পেশ অই গেইয়ে, মুক্তাদা অই গেইয়ে, কিয়ামত ফইজ্জন্ত ইমানদার অলল্লাই কি সুন্দর পেশওয়া, ইয়ানরে সামনেদি লইয়েরে নামাজ ফরন ফরে, বড় গরি হঅ সুবহানাল্লাহ। আনা দি ঘিরি রাইক্কে দে, এনগরিয়েরে টারি চাইলে দেহা যায় দে, তোর মোবারক ফইজ্জন্ত গলইয়ে দে, এডে ফাত্তর ইয়ানর মইধ্যে ইব্রাহিম খলিল আলাইহিস সালামর লোম মোবারক, কেশ মোবারক, ইয়ানত বাইজ্জে দে, আইজো কেশ মোবারকর ছক ফইজ্জন্ত ফাত্তরত দেহা যায়। নবীল্লা বাজি ফাত্তর দামি অইয়ে না, ন অয়? দামি অইয়ে না? নবীল্লা বাজন ফরেদ্দে, নবীল্লা বাজিলে বেগ্গুন দামি। নবীল্লা বাজিলে বেগ্গুন দামি। তে তাইলে আঁরা কেনগরি বাইজ্জুম? সিদ্দিক আকবর আঁরার এক্কান সুরত বাইর গইজ্জে দে, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইলে, বুইজ্জা আঙ্গুল দুনো তুলিয়েরে, এক ঠোঁটল্লা বাজাই, চোগর মইধ্যে উগ্গা চুমা খাইবে। আর অ নবী, অনরে তো ন দেখিলাম, আঁরা এডিল্লা চোগ জোগাড় গরি ন ফারি, অনর মধুমাখা নামর উঅরে উগ্গা চুমা অইলেও খাইলাম। ইয়ান ইমানদার অলত্তে গম লাগে নে ন লাগে? ইমানদারত্তে নবীর নামত চুমা খাইতে গম লাগে নে ন লাগে? কিন্তু হদুনে ঠেল মারদ্দে ন আছে? মিউনিসিপ্যালিটি হাই স্কুলর মাঠত দেলোয়ার হোসেন সাঈদী 1983 ইংরেজিত আঁই নিজর হানে উন্নি আই, আঁই খাতা কলম লই গেই। হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে কুকুর ডাকার মতো চু চু করেন কেন? হইয়ে না ন হয়? অনরাত্তে মনত ন থাইলেও মাদ্রাসা হুজুরত্তে মনত আছে। ইতারা তিন, ইন খেয়াল গইত্তো। এ দালাইয়ে হইয়ে দে। তইলে দালাইয়ের, যারা দালাইয়েরে ভালোবাসি, ইতারা বেগ্গুনে দালাইয়ের ফক্ষে ন যায় না? ইতারা চুমা খাইয়ে না? এডে ডঁর ডঁর ফিরও আছিল। নাম হইলে তো গোস্সা অই যাইবা গই। গোঁড়া এডে ফিরর গোঁড়া। ডঁর ডঁর ফির এডে হল্লা লারদ্দে এনে গরি। তাইলে ইনরে করুণাময় ফরুণাময় লই যাইবো তো। আর নইলে ফিররে কেনে করুণাময় ধরো? ফির ফইজ্জন্ত করুণাময় লই যাইবো দি। নবীর লগে দুশমনি গইজ্জে দে। এলমদার। ইতারার উস্তাদ। এডিল্লা ফিরে অ, ন হদ্দে, অনে কিতাবর বারা হতা ন হই। অনে বক্তৃতা গইত্তো ন, বক্তৃতা গরর। চোগত চুমা হন ইন কিতাবত আছে, অনে কিল্লা এডে দ্বীনর বিরোধিতা গরর। ফিরে হইয়ে না? ফিরগিরি ধরিয়ে এবেলা হইয়ে না? এতল্লাই শেরে মিল্লাত মুফতি উবায়দুল্লাহ নঈমী সাবরে যেত্তে দঅত দিয়ে ইতারা ফির অলে। এনে ওয়াজ গরের, গরের, গরের। হুজুর কেন? ঠিক আছে অবা। হুজুর কেন? ঠিক আছে অবা। ইবা আঁর উস্তাদ অবা। হুজুর কেন? ঠিক আছে অবা। তই শেষে দেহো তো হুজুর, হনো কিয়ার বাফরে যদি কারেন্ট ধরে, ইবারে কি ধরিয়েরে টানি লই আইস্যো, না লবার জুতা দি বাইজ্জিয়ো? হদ্দে বা লবার জুতা দি বাইজ্জন ফরিবো তো। হদ্দে ইয়ো বউত ফিরে মুর্শিদ অল, যারা কারেন্ট ধরে বাতালর, ইনরে জুতা দি বাইজ্জন দরকার। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন হই স্টেজত্তু নামি আইলো। শেরে মিল্লাত মুফতি দুনিয়াত্তুন আজিয়া বিদায় নিয়ে গই, তেঁইর ইতিহাসসান জমিনত রই গিয়ে। এতর মুজাহিদ, এতর মুজাহিদ। হনো ফিরির লয়, হনো উস্তাদর লয় আপোষ নাই, যদি আঁর নবীর শানত বেয়াদবি গরে। তাই আঁই অনরার মাহফিল কমিটির হাছে অনুরোধ গইজ্জুম যে আইদ্দে বছর এই মাহফিল যদি আল্লায় গরায়, শেরে মিল্লতর নাম্মানও এড গরিবে। জালাল শাহ হুজুরর নামর ঢাকদি শেরে মিল্লতর নাম্মানও এড গইজ্জুম। হক আদায় অইবো। হতা ঠিক আছে না? শেরে মিল্লত মুফতি নঈমী সাব তারা শেরে বাংলা সাবর উত্তরসূরি আছিল। বড় গরি হঅ সুবহানাল্লাহ। আল্লার ঘর তৈয়ার অই গিয়ে। তো আল্লাহ হদ্দে, ইব্রাহিম, এলা তোঁয়ার প্রিয় বস্তু কি আছে? আঁই তোঁয়ার এক্কান প্রিয় বস্তুর কোরবানি তলব গরির। চাই তুঁই প্রিয় বস্তুয়ান কোরবানি দি আঁরে এক্কানা খুশি গরো চাই। বড় গরি হঅ সুবহানাল্লাহ। ইব্রাহিম খলিল আলাইহিস সালাম এজতেহাদ গইল্যো, এজতেহাদ গরি দেখের দে, আঁর হাছে প্রিয় বস্তু অইলদে আঁর একমাত্র হইলজার টুরা ফুত সৈয়দনা ইসমাইল আলাইহিস সালাম। এহন আঁই ইবারে ডাকি লই যাইয়ুম। এক কোরে লই যাই হদ্দে, হইলজার টুরা ফুত, ফুত, মতামত এক্কান হতা হইতাম হইদ্দি। ওই আব্বাজান, ইয়ান কি? হদ্দে ফুত, আঁই হালিয়া রাতিয়া খাবত দেক্কি দে, তোঁয়ারে আল্লার রাস্তাত কোরবানি দিয়েরে আঁই আল্লারে রাজি গরিদ্দি। অ ফুত, আঁর এ হতার তুঁই একমত থাকিলে, আবার আছো কি না একমত, ইয়ানর পরামর্শয়ান, তোঁয়ার মতামত্তান এক্কিনি পেশ গরিবাল্লাই হইজ্জি। বড় গরি হও, সুবহানাল্লাহ। 7 বছইজ্জা ফোয়াত্তুন মতামত তোয়ার দে বাফে কিয়া? বাফেও জানে দে, ইবার হোয়ালত নবুয়ত আছে, বয়স হম অইলেও ইবা একজন আল্লার নবী। বড় গরি হও, সুবহানাল্লাহ। নবী দে কি জোয়াব দিল? ইয়া আবাতি ইফআল, ও আঁর হইলজার টুরা বাফ, আল্লায় যিয়ান অর্ডার দিয়ে ইয়ান ফালন গরো, ইফআল, ইয়ান ফালন গরো, মাযা তুমারুন, আল্লায় যিয়ান অনরে অর্ডার দিয়ে, ইয়ান অনে ফালন গরো। সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। আঁই বাজি আত লাইত্তাম ন, ঠেং লাইত্তাম ন, আঁই ধৈর্যশীল অইয়ুম, আঁই সবর গইজ্জুম। আব্বাজান, অনে আঁরে বেয়াদব হিসাবে ফাইতান ন, আঁই ধাই যাইতাম ন, অনরে কটু হতা হইতাম ন। হইলজার টুরা বাফ রে, আঁই একবারে সিধা শান্ত অই থাইক্কুম, শুধু অনে ছুরিয়ান গলাত দিয়েরে আঁরে জবো গরি দিবা দে। বাফ খুশি অইয়ে না? ও বাফ খুশি অইয়ে না? ফোয়া অইলে এন হতা হইবা যে হতায় মা বাফ খুশি অয়। যে হতায় মা বাফ খুশি অয়, এন হতা হইবা, তই গেছে উন্নতি, তই গেছে উন্নতি। সুবহানাল্লাহ কও না। ইয়ান এক্কান বাহাদুরি। যেসব ফোয়ায় হতা হইলে মা বাফর অন্তর খুশি অয়, যেসব মাইয়াফোয়ালে হতা হইলে স্বামীর অন্তর খুশি অয়, এডিল্লা হতা জানন, যেসব ছাত্রয় হতা হইলে অনর উস্তাদ অলর মন খুশি অয়, যেসব মুরিদ অলে হতা হইলে হক্কানি রব্বানি পীর মুর্শিদর অন্তর জয় অয়, ইয়ান এক্কান বাহাদুরি। ইয়ান এক্কান বাহাদুরি না? তো মাইয়াফোয়া বেগ্গুনে হই জানে নাকি? স্বামী আইলে হডিল্লা হতাআন হইলে, স্বামীর মনান রক্ষা বেডিল্লা মাইয়াফোয়া বেগ্গুনে কি জানে না? বাজার সাজার লই আইস্যে, তইলা ফুরোয়। দুঁরি যাইয়েরে আতত্তুন তইলান হারি লই, আহা, ফোয়াগুয়ারে হবর দিতে নিবে ন যাইতো না। এতিন মিন্নত কিল্লা গইত্তে লাইগ্গুন। এডিল্লা হর হইলে, হইলজান ঠান্ডা অয় না ন? তইলা হারি লইবো দূরর হতা, দেক্কি মতরিক্কা দিউ দিয়ি। ভিতরে গিয়ে গই। কিল্লা গিয়ে গই ইবা ন জানে। ইবা উগ্গা অভিনয়। মাইয়াফোয়া, অ মাইয়াফোয়া, খোয়াইশ্যা মাইয়াফোয়া গই। স্বামীর মন জয় গরি, তার মানি খোদার মন জয় গরন। অনর স্বামীর লয় নাফরমানি গরন মানি খোদার লয় নাফরমানি গরন। এডিল্লা দলিল দিলে বউত কিতাব আছে। শান্তি মাইয়াফোয়া গই, সবরকারী মাইয়াফোয়া গই, ভালা মাইয়াফোয়া গই, ধৈর্যশীল গই, দেইবে দে ফেডত্তুন আল্লায় এন এন খোয়াইশ্যা ফোয়াছা দিবো দে, দুনিয়াও শান্তি, কবরও শান্তি অইবো। বড় গরি হও সুবহানাল্লাহ। বেয়াদবর ফেডত্তুন ভালা ফোয়া অইতো ন। হনো গাছত মিডা ফল ন ধরে। হনো গাছত। একটা হান তো কি, সরকার বাহাদুর অ কিল্লাই, মাইয়াফোয়ালর এক্কানা টাইম আজিয়েরে ননেকা গরের, ইউনি স্বামীর লয় যে চড়া চড়া হতা হঅ, বউত স্বামী অল স্ট্রোক গরি মরি যার গই, বউত জ্বালা অয়। কিন্তু শরীয়তত ইয়ান আছে না? শান্তি অ না, সবর গরো। এইল্লা মাইয়াফোয়া পৃথিবীত কিল্লা হম উডের? আল্লাহ আঁর মা বইন অলরে হেফাজত গরুক, আমিন হঅ। এডিল্লা এলম, সবর, ধৈর্য দান গরুক, আমিন হঅ। ও ভাই, কি হইতাম চাই? তখন হদ্দে ফুত, তোঁয়ার মারে হইতাম ন তইলে। তোঁয়ার মা হাজারারে হইতাম ন। চলো আঁরা বাফ-ফুত যাইয়ুম গই দি। যার গই, ছুরি লই, লছি লই। শয়তানে যাইয়েরে হয় যে, ওয়া হাজারা, মা হাজারা, অবু, অনে তো ন জানন ঘটনা এক্কান কি, অনর স্বামী ইব্রাহিম খলিলে অনর আদইজ্জা ফোয়া লই গিয়ে গই জহরাই দিবাল্লাই। মারে মা, জ্বলে ফুলে এই ফোয়া লইয়েরে অনে বনবাস গইজ্জো দে কাবায়ে মুআজ্জামাত। ও 7 বছইজ্জা গইজ্জো দে ফুতরে ন খাই দ খাই, উয়াস খাস থাকি, এই ফুতরে 7 বছইজ্জা গইজ্জো যে, এই আদরর ফোয়াতো লই গিয়ে গই জহরাই দিবাল্লাই। এন হইতে মা হাজারা দের ন গরে, ডাক দি হদ্দে, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আঁই শয়তানর রাজিমত্তুন আল্লাহর কাছে ফানা চাই। তুই অইয়স দে শয়তানের রাজিম। তুই শয়তান, আঁর সাম্মত্তুন দূরে সরি যা। আঁর একিন আর বিশ্বাস আছে দে, ইব্রাহিম খলিল আলাইহিস সালাম একজন জলিল কদর পয়গম্বর, ইবা আঁর ইসমাইলর বাফ, বাফে হনোদিন ফুত জবে গরি ন ফারে। বাফে হনোদিন ফুত? কি শিক্ষা দি ফেলাইল মা হাজারা দেইক্কো নি? এত মাইয়াফোয়া অলর যাইয়েরে কেউ যদি লাগাই দে, স্বামীর বিরুদ্ধে দিয়ে হয়, ফুলিয়েরে টাইড়ে তাইবে, সাপ্তাহিক ভাত তরকারি দিতে ন ফারলো। আঁর সভাপতি সাব আইস্যে না, আঁই তো খেয়াল ন গরি। আঁই চুক্কাড়ি ওয়াজ গরি ফেলাই দে, তে হনাইয়ে হই ন ফারি হন। তো ফোয়ালত্তু চিন্ন, সভাপতি সাব আইলে এক্কান নারায়ে তকবীর দিয়ে রুজা বেড়াইলে হন। এক্কান দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আব্বাজান, এক্কানা হতা খেয়াল গরো। শয়তানে এর মাঝে আর স্থান ফাইয়ে না? এই শয়তানে স্থান ফাইয়ে না? প্রকৃত পীরে মুর্শিদ যারা আছে, ইতারারে কেউ দুঃখ দি ন ফারে। পীরে মুর্শিদ ইতারারে ছায়া দে। আর পীর মুর্শিদ বেজাল অইলে, ইতারা বেজাল অই যাইবো। ইন্দে হতা খেয়াল গইজ্জো? সাইডে দৌড় দিয়ে ফিছেদি, অ ইসমাইল, এত্তে কাবা শরীফ ফার অইয়েরে মিনাত ফুঁইজ্জে গই। অ ইসমাইল, অমুক তুই গুরা ফোয়া দে ন বুঝর দে, তোঁয়ার বাফর ছুরি অদ্দে লসি লই দে তুই ন দেহর না, ইন আঁর কিয়াল্লাই ন, তোঁয়াল্লাই, মরি মরি বাঁধিয়েরে জহরাই দিবো দে। অথচ জহরাই দিবো দে ইয়ান বাফ ফুতে ফরামর্শ গরি আইস্যে না ন আইয়্যে? বাফ ফুতে ফরামর্শ গরি আইস্যে না? ইতে শয়তান লাশারা দে, এডে বুতর বাঁধ গলাই দে, দে ন নে? এ লাশারা অলে এডিক্কে। লাশারা দিও, ইনে যেডে এডে বাঁধ গলাই দে। ইসমাইল আলাইহিস সালাম আর দের ন গরে, তুই হারে দুঃখ দিতে আইস্যস দে, তোর শয়তান লই, এনে বাক গরি ফাত্তর লই মাত্তর, বিসমিল্লাহি আল্লাহু আকবার, ঠাস গরি মাইজ্জে দে, নাকর বারান্দা বলে বেঁকা গরি ফেলি। মায়ে ফরদ্দে আউযুবিল্লাহ নি, ফুতে ফরদ্দে বিসমিল্লাহ। কিল্লাই? শয়তানত্তুন শুধু বাঁচিবাল্লাই। মাইল্লো দে, এক্কো মারি শয়তানে হয় যে, মার মা, ফোয়া গুরা অইলো, আতর মাঝে তেজ কেনে এত বেশি, এক্কো মারি তো আঁর নাকর বারান্দা হাইট গরি ফেলি। বউত কতদিন ধরি আছে। গই গই আঁটতে আঁটতে আঁটতে, ইতুন অনর কদলপুর মাদ্রাসার দন্দি, আর মুজাহিদ সাবর বাড়ি আছে দে প্রায় এদ্দুর অইবো। ওবা হঅ না, উগ্গোত্তুন উগ্গো এদ্দুর দূর ন অইবো? জমরায়ে উলা, জমরায়ে সানিয়া, উগ্গোত্তুন উগ্গো এদ্দুর দূর ন অইবো না? এদ্দুর গিয়ে। আবার হঅর, অদে অদে। ইসমাইল বুঝর দে, জহরাই দিবো দে। ঠাস গরি মাইজ্জে দে আর উগ্গো। আর এবার এনে মারে, মারে, মারে গরি খতম বই গিয়ে শয়তান। উগ্গোর উগ্গো ফইজ্জে দে মাই। আর উগ্গো এবার বউত দূর গিয়ে গই। কদলপুর খানাকা শরীফর দন্দি, আর চেয়ারম্যান সাবর কাউন্সিল আছে দে এদ্দুর। জমরায়ে সালাস, ওদিন ওত্তুন এক্কানা দূর বেশি। এ খেয়াল গইজ্জো না? জমরায়ে সালাস এক্কানা দূর বেশি। কিয়া? উরর দুয়া হাইয়েরে, ইতে তেতা, লাশারা গো, শয়তান, দুয়া হাই, বউত কদম বই আছিল, সৈয়দনা ইসমাইল দূর গিয়ে গই। এই উজ্জাজে আবার দুঃখ দি, আর উগ্গো মাইল্লো দে, এক্কো মারি শয়তান হদ্দে মারে, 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 আর ফাইত্তাম ন হইতে, ফিছে নাই। মারিরে ভূতে ডরায়, ডরায় না ন ডরায়? মারিরে শয়তানে ডরায় না ন ডরায়? আল্লাহ হদ্দে জিবরিল, 7 বছরর ফোয়া সৈয়দনা ইসমাইলে শয়তান টিয়াইল দে যে কেনগরি দেইক্কস না, অ খোদা দেইক্কি, তোত্তে কেন লাইগ্যে জিবরিল? বেশি গম লাইগ্যে খোদা। হদে তইলে কিয়ামত পর্যন্ত এই ইসমাইলরে স্মরণ গরিবার লাই, শয়তানরে উম্মতে মুহাম্মদী দি টিয়াইবার লাই, তুই যিয়েন্দি যিয়েন্দি দলা মাইজ্যে, এই শয়তানরে মাইজ্যে, ইয়ান্দি ইয়ান্দি উগ্গো কুড়া গারি দে, এই কুড়া গারি দিয়ে দে বরাবর তিন্নো, হউর ওয়া, তিন্নো কুড়া গারি দিয়ে দে। এখনো পর্যন্ত হাজি সাব অলে বুড়ো অই গেলে 80 বছর মানুষ মারন ফরে না ন ফরে? 80 বছর মানুষ দলা মাইল্লে বিশ্রী ন লাগে? দলা মাইল্লে বিশ্রী ন লাগে? বিশ্রী লাগক, থামা। মারে না ন মারে? এ মাইত্তো যাইয়েরে বউত কে জুতা মারে। পাকিস্তানি অল এক্কানা আশেকে রসুল বেশি। একবার জুতা মারে। এডে উর ফরদে, জুতা দলা ফরদে। তে সৌদি সরকারে রাতিয়া ট্রাক গলাই দি, ইন লই যাগই। নইলে এডে ফার অই যাইবো গই দি, ইন লই যাগই। হদুন গেইয়ে দে তুন জুতা লই আইস্তো। হদে ওডা জুতার ফাঁদ দেখি, সসরে তুন দুই চাইর গাট্টি লই আই, বেচিলে কিছু ফাইয়ুম। জুতা আনি চাই দে মা, বেচি ন ফারের বইন ফুতানি, এডে বেগ্গিন বান ঠেঙ্গর জুতা, ডেন ঠেঙ্গর এক্কানও নাই। এ জুতা চোর অল মক্কা শরীফ যাইলেও চুরি গরে, মিনাত গেলেও চুরি গরে, হইদ্দে জুতা চোর অল। চোর হদুন আছে তো। খোদার ডর নাই তো চোর অলত্তে। খোদার ডর আছে না? মানে এডে মসজিদত জুতা চুরি ন গরে? তই এই চোর অলে এডে আছে চোর। তইলে সৈয়দনা ইসমাইলে শয়তানরে টিয়াইয়ে না ন টিয়া? কিয়ামত পর্যন্ত টিয়ান ফরিবো। হজর হাম অইয়ে দে 5 দিন, হজর হাম হদিন? তার মধ্যে 3 দিন অইয়ে দে শয়তান টিয়ন। মিনাত থন ফরিবো দে, টাইমে টাইমে যাইয়েরে শয়তানরে টিয়াইবো দে। 3 দিন। শয়তান টিয়ান ইয়ান এবাদত। শয়তান টিয়ান ইয়ান কি? এতাল্লাই দুশমনে রসুল মানে শয়তানের, দুশমনে রসুল মানে কি? এ যারা দুশমনে রসুল, বেগ্গুন শয়তানর সত ভাই। ইনরে তো টিয়াই ন ফারো, ন ফারো। এক্কানা মুখে ঠুড়াইলে ঘিরিনা ন গরো, ফাইল্লে বেহায়া গরি ফেলো। ন গরো? এডে, ইন আসলে দেইত্তো গেলে একবারে ফাক্কা সুন্নি ফারা ন? ফাক্কা সুন্নি ফারা। এডে হনো ওয়াবি আছে না? ইয়া, এডে তোয়াইছো গে রে, ওয়াবির মাইয়াফোয়া ডজনে ডজনে আছে। আইন্নে দিন এডে মাহফিলত আছে তো। আছে তো। তোয়াই ফেলাইলে সে তো ওয়াবির মাইয়াফোয়া। এ হইলে, ইতে খালি ফজর সাত দোয়ানত বই আরো গাইল দিবো তো। হ্যাঁ, সুন্নি বানো, দায় জানি, সুন্নি। সুন্নি বানাই ফেলে তে নূর নালা নূর। তো বড় বাড়ি নড়ি রেবে না, সুন্নি হঅ দে। এডে সভা অইলে দেবে দেবে, গাট্টি গুট্টা লই 3 দিন আগে যাবো। বড় সভা। ফোয়া যাতে কিনি ডরে উডে, জামাইরে বাইল টেল দিয়ে রাখে দে, তোঁয়াত্তে আর আত্মা বাপ, ফোয়া ফরাইবার টিয়া আছে না, আর বর বাড়িত আইবো, এডে খাইবো, কারি সাবে ফরাইবো। এন হই, কারি সাবরে এডে ফরাত দি, এত আর কদ্দার আমুলি অই এরকম বাড়ি এসি। এহন ইতারে আর কদলপুরত্তুন দূরে দিতে পারে না, বাসিতে চাকুনা আবার আইয়েরে গুরা হুজুর ডইলে ওয়াবি ফারা এক্কান গরি ফেলি। আনার মজা ইয়ে নাকি? আনো গই। আঁরা কি আর বেহেস্ত নিবেলে কন্ট্রাক্টরি ন লই? হন আছে হন, হর গাছত মিডা ফল দিত না? অনরা এই বাতেলর মাইয়াফোয়া টাইয়াফোয়া ঘর দুয়ারে ন আইন্যো। আর ইমাম শেরে বাংলা 11 আনত আত তোলাইতো। এরে আত তোলাই হইতো দে ওয়াবির মাইয়াফোয়া ন আনিবি নি হঅ। ইনরে মাইয়াফোয়া ন দিবি নি হঅ। খবরদার, ইনরে ঈদ্দে ফিতরা ন দিবি, কোরবানির চামড়া ন দিবি, ফতগাড়ে সালাম ন দিবি, আঁড়িবার সমত আগদি জাগা ন দিবি। খামোখাই কিছু গরি ন ফাইল্লেও, ইতা চাইয়া বেড়ে এক ফোঁড়া চাই হইলেও দিবি। ইন ইমাম শেরে বাংলার হতা। অনরা এনে সুন্নি, কিন্তু ডড্ডে সুন্নি, পয়সা সুন্নি ন। সুন্নি বউত মুলই অইয়ো। এদিন হদ্দে খাসখামা এক জাগাত গাউসিয়া কমিটি, ইসলামী ফ্রন্ট, ছাত্র সেনা, যুব সেনা, ফু, সাদ্দা দোয়াই জুত। সুন্নি মুলই। আবার লাইভে তাই এরে হদ্দে, আঁই গাউসিয়া কমিটিরে কিছু ন হই, আঁই তৈয়ব সাবর নামে মাদ্রাসা দিই। এডে লেখেন মুলই। হ্যাঁ? সাদ্দা দোয়াই দি। আঁই ক্যাসেট তুলি দিতাম তো। হন, হন মাহফিলত, কি নাম হয় যে এইভাবে চাপ দিল গাউসিয়া কমিটিরে, যে গাউসিয়া কমিটির হতা হেলালি সাবে হই, আজকে বিশ্বর মধ্যে মানবতার সেবায় গাউসিয়া কমিটি হয়তো আঁরার প্রধানমন্ত্রীর আতত্তুন অল্প দিনত স্বর্ণ মেডেল লইবো গাউসিয়া কমিটি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। গাউসিয়া কমিটি বাংলাদেশ। জিন্দাবাদ। ডক্টর হাসান মাহমুদ সাবল্লা আঁরা ছজন বসছিলাম। এর মধ্যে ওই আঁরার হাসান হাবিব চৌধুরীও আছিল। এর মধ্যে ওই সার্কিট হাউসত। এতে হদে প্রধানমন্ত্রীর সরাসরি আঁর বাংলাদেশ গাউসিয়া কমিটির এই খেদমতর হতা পুঙ্খানুপুঙ্খানু হই। তাই আজি গাউসিয়া কমিটি ইবারে চাপ দে সুন্নি মৌলভী। থু হদ্দে থু। সুন্নি মৌলভী। ইনল্লা সম্পর্ক ওয়াহাবি অলল্লা। তে এই হতা বুইজ্জন না? তে অনরা তে এসব সুন্নি মৌলভী ইনরে মাঠে ময়দানে হনোদিন আর ন আনিবেন, ঘিরিনা গরিবেন ইনরে। না বলে তুঁই যতদিন ভালা আছিলে এতদিন সালাম ফাইলে। তুঁই যেত্তে উল্টি গেইয়ো, তুঁই এহন সালামর যোগ্য নও। তুঁইও আঁরার কাছে থু, থু, তোঁয়ারেও থু দিলাম। তুঁই গাউসিয়া কমিটিরে থু দিয়ো, আঁরা তোঁয়ারে থু দিলাম। ইসলামী ছাত্র সেনা, ইসলামী যুব সেনা, এগুন নইলে সুন্নিয়ত রক্ষা গরন সম্ভব নইতো। যে যুদ্ধ চলের, যে মাঠত যে যুদ্ধ চলের, জেহাদি সাবরে ঢুকাই দিল, শুধু একর হতা হইয়্যে দে, আজি এই জেহাদি সাবরে ঢুকাই দেওয়ার পরে সরকার বাহাদুর অই দেইক্যে দে, সুন্নি অলর ক্ষমতা কারে হয়, ছাড়ি দিতে বাধ্য অই গিয়ে, বড় গরি হও। না? এলার সরকার বাহাদুররে হইয়ুম দে, এই দেশত তো ওয়াহাবি আছে ধরো, এই দেশর শতকরা এহন 70 জন সুন্নি, ওয়াহাবি আছে তো 20 জন। ইনে লাডি সোডা লই বেয়াদবি গরে দে, অনরার চোগত ফইজ্জে, মাঝে মাঝে কুড়া খাবার দা, আঁরা লাডি সোডা লই ন জানি, আঁরা শান্তিপ্রিয় মানুষ, আঁরা সোনার দোয়ান ডাকাতি ন গরি, আঁরা কি নাম হয় যে, এই লাডি সোডা লইয়েরে মাইনষর গউত ন যাই, আঁরা গাড়ির আনা ন ভাঙ্গি, আঁরা মসজিদত অউন ধরাই ন দি। সরকার চিনে। আঁরা ব্যারিস্টার ন বলে হইতো। বেশি উতরাইলে গেড়ি মারি ফেলি, মানে চিবি দিম। গেড়ি চিবি দিম হইতো ব্যারিস্টার ন বলে। দিলাম এরি। ইয়া লড়া বিল্লা কুত্তা ফাল্লিলাম এরি। এতল্লা বিড়ি দিয়ে গেড়ি চিবি দিম। সালাতুন ইয়া। সালামুন ইয়া হাবিবান। অফুত, অফুত এলা, এলা তুঁই সুজা গই এক্কান বিরাট ফাত্তর আছে অফুত, এই ফাত্তরর উঅর ধরি চলো আঁরা, এই আঁরার হাম্মান ফুরাই দি। আব্বা, আঁই তৈয়ার। হদে ফুত আঁই তো তৈয়ার। হদে ন, অনে তৈয়ার ন। হদে কিয়া? হদে আব্বা আজরাইল আইয়্যে ন ফুত। ইয়ে শিরশিরে রক্ত দুধ দিব। হঠাৎ গরি অনত্তে মায়া আই গেলে, তলোয়ার যদি তুলি দিল, তইলে আল্লাহর ফরীক্ষাত ফেল গরি ফেলিবে। মায়া ন আইবার লাই, অনর চোখ দুনুও এভাবে মরি মরি বাঁধি ফেলো। বড় গরি হও, সুবহানাল্লাহ। চোখ দুনুও এডিল্লা মরি মরি বাঁধি ফেলো। ইব্রাহিম খলিল আলাইহিস সালাম হদে ফুত, হতান ঠিক কইয়ো। আল্লাহর ফরীক্ষাত ফাস গরিবার লাই আঁত্তে চোখ বাঁধন্নান দরকার, চোখ বাঁধি ফেলাইল। এবার হদে আব্বা, অনে আঁর শরীরত্তুন হসুরগিন খোয়াই লই ফেলো। অ ফুত কিল্লাই? হদে আব্বারে, আঁই ফত্যেক দিন হনো মিক্কা বাইর অইলে আঁর মারে কদমত চুমা দিতাম এবং আঁর মারে হইতাম, না মা, আঁই খেলাধুলা খাইতাম যাইর, অমুক জাগাত যাইর। আজইন্না আইয়েরে আবার মারে হাজিরি দিতাম। আজিয়া অনর প্রেমত ফরি চলি আইস্যি যে, হইলজার টুরা মারে সালাম গরি ন ফারি, মাতাইও আইন ন ফারি। এতাল্লাই আঁর হসুরগিন খুলি লই, অনর সন্ধ্যাবেলা আঁর মা কাবা ঘরর দেবাল ধরি ধরি চারিডদি গোড়া দিয়েরে গুরো গুরো গরি ডাকিবো দে, "ইসমাইল, ও ইসমাইল", মায়া গরি গরি ডাকিবো দে। আঁই ইসমাইল যদি সাড়া ন দি, আঁর মার দুনো চোগর ফানি ফরিবো, সারা রাইত অশান্তি ভোগ গরিবো। বাপ রে বাপ, আঁর হঅ চুরগিন আঁর মার এই মাথার উদ্দিয়েরে, চোগর উদ্দি হইবান দে বিবি, ফোয়া ইবা তোঁয়ার গাই ন, ফোয়া ইবা আঁরও আছে। আঁই ইবারে আল্লার রাস্তাত কুরবানি দিয়েরে আল্লারে রাজি গরি আইস্যি ও বিবি। এন হই আঁর মারে বেড়াই ধরি এক্কানা সান্ত্বনা দিবানি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। অ ফুত, অ ফুত, তোঁয়ার হতা রাইক্কুম। হঅ চোর খুলি লইয়ে। আব্বা, এবেলা আঁর আতে ঠেং এক্কানা মরি মরি বাঁধো, রশি আনি দি ইন্দি। অ ফুত কিয়া? তুই হইয়ি দে না, সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। আঁই সবর গইজ্জুম, এন হইলে দে না ফুত? হদ্দে আব্বা, সবর গইজ্জুম হই দে, হুঁশ থাকিলে, যতক্ষণ হুঁশ আছে এতক্ষণ সবর গইজ্জুম, আর হুঁশ গেলে গই, রক্ত বেগ্গিন ফরি গেলে, খররত খররত আওয়াজ অইলে, ভাবলে রুহান বাইরিবার সমত আত ঠেং ইন দরফর দরফর গইল্লে, অ ফুত, আঁর হইলজার টুরা বাপ, নবুয়তর শরীলত যাইয়েরে আঁর এক্কান আত অথবা ঠেং বাজি গেলে, ইয়ান আঁই কিয়ামত পর্যন্ত বেয়াদবির লিস্টিত নাম উডি যাইবো। এতদিন আঁই আদবওয়ালা আছিলাম। অ বাজান, বেয়াদবি ন অইবাল্লাই আত ঠেংগিন এক্কানা মরি মরি বাঁধি ফেলাইবা দে। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা ফুত, আঁই এনে বুঝছি। আর কি হইবে ফুত? অ বাজান, শেষ হতা অইলদে, আঁই আঁর মারে আইবার সময় যেত্তে সালাম ন দি, অনে আঁর গলার উঅর তলোয়ারগান বোয়া, ফোঁসাইবার আগদি, আঁই শেষ হতা অইলদে, আঁর মার কদমত উগ্গা সালাম এবং কদমবুসি, তলোয়ারর তলত্তুন, আঁই ইসমাইলর ফক্ষত্তুন, আঁর মার হাছে ফোঁছাইবে বুলি ওয়াদা গরো। মা বাবার সালামর হত মর্যাদা, আল্লার নবী সাইয়েদনা ইসমাইলে তলোয়ার তলত্তুন মা বাবার সালাম কদমবুসির হতা হর। আর আঁরা এড়িল্লে মা বাফরে আত ঠেং বাঁধিয়েরে 2-4-10 মাস ঘরর লুকাই রাখি, ঠিক না বেঠিক? আরে, আঁরাত্তুন হেদায়েত ঝরি ঝরি ফরের, আঁরাত্তুন হেদায়েত ঝরি ঝরি ফরের। ইনে মা বাফরে বাঁধিয়েরে। আর ইবে মা বাফর কদমত চুমো ফাটার, তলোয়ার তলত্তুন চুমো। শেষ প্রান্তে, অ ফুত আর ন হইয়ুম। আঁই তুঁই যিন হইয়ো, বেগ্গিন ফালন গইজ্জুম। ফুল্লে ফুত আর ন হইয়ুম। আঁই আশ্চর্য গরি ন ফারির দে ফুত, আঁর হইলজা ছিরি যাদ্দে। তুঁই এলা এক্কানা তৈয়ার অ না। আঁই অ ফুত জহরাই। এন হইতে ফোয়ায় বলে চোখ কাড়ি ফেলাইয়ে। আব্বা, আঁই শহীদ অই গেলাম, অনর হাম শুরু গরো। এনে ছুরিয়ান গলার উঅর বোয়াইয়েরে, অদে অদে ধরি চাইয়ে বইস্যে না ন বইয়ে। আতিক্কা ফোঁসা শুরু গইল্লো দে, বিসমিল্লাহ, আল্লাহু আকবার। ফোঁসাইতে, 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 খরত গরি আওয়াজ ন দে, হাডা ন যাদ্দে, ফসর গরি আওয়াজ ন দে, ফোঁসাইতে ফোঁসাইতে বলে লোমে লোমে এক ঘাম আই গিয়ে গই। আসমানি জগতর ফেরেশতা সহ্য গরি ন ফারিয়েরে হাঁদের দে, ও খোদা, তুই মহান নয় না? তুই আল্লাহু আকবার। ও খোদা, তুই মহান। তোত্তে কি দরকার ফইজ্জে দে হস না? 80 বছইজ্জা বুড়া মাইনষত্তুন 8 বছইজ্জা ফোয়া জহরাই দে। আল্লাহ, তুই কেনগরি সহ্য গরর দে? আরো ফেরেশতা অলর চোগে বরদাস্ত গরি ন ফারির দে। ও আল্লাহ, তুই হনো এক্কান বদলির ব্যবস্থা গইজ্জো না। আঁরা তোর জিকির গরির, আল্লাহ, আঁরা তোর জিকির গরির। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বড় গরি হও, সুবহানাল্লাহ। কোরবানির ঈদত অনরা ফরো দে না? ও মসজিদর মাঝে ফরো না, না ফরো? এই ফেরেশতা অলে হাঁদের দে। হাইন্তি হাইন্তি জার জার গিয়ে গই। আতিক্কা বলে খোদাত্তে দয়া লাগি উইট্টে দে। তাড়াতাড়ি গরিয়েরে এনে জিবরিল ফেরেশতারে হদ্দে, জিবরিল, এক্কিনি ছুরির তলে কোরবানি অইবেল্লাই, হইলজা ঠান্ডা অইবেল্লাই, বেহেস্তি দুম্বা উগ্গা ছুরির তলে গলাই দে, সোনা বড় গরি হও, সুবহানাল্লাহ। ফসর গরি হাডা গিয়ে দে ইয়ান খবর অইয়ে দে, আতিক্কা এনে ছুরি মেলা দিয়ে, মেলা দিয়েরে এনগরি চোখ খুলি চার দে, সাম্মদি বিরাট ফাত্তর যিয়ান আছিল, আল্লাহু আকবার, ফাত্তর ইয়ান বলে দুই টুকরা অই গিয়ে। ছুরির ধারে ফাত্তর দুই টুকরা অই গিয়ে। দুম্বা জবো অই গিয়ে। কিন্তু ফুটবলে নিরাধর অইয়েরে থিয়ে রই। হ্যাঁ, বল ফরি গিয়ে দে। নিরাধর অই থিয়ে রই। আতিক্কে হদে, ফুত, অ ফুত, তুই কুরবানি ন অ? আইয়ো না। অ ফুত, আঁই তোঁয়ারে কুরবানি দিতে মারছি দে না? আইয়ো। অ ফুত, আঁর গাত গরম আছে, আইয়ো। জজবা এহনো আছে। আইয়ো না অ ফুত, তোঁয়ারে কুরবানি দিতাম। আব্বা, অনর কোরবানি আল্লায় কবুল গইজ্জে তো। কেন ফুত? হয়তো কোরবানি কবুল ন গইল্লে, অনে তো ছুরি বোয়াইলেন দে ফুতর গলাত। এডে ছুরির তলে দুম্বা হত্তু নাই। নিশ্চয় আল্লাহর ব্যবস্থা গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। এই অইতো না, এই অইতো না। আঁর প্রিয় বস্তু দুম্বা ন। আঁর প্রিয় বস্তু অইয়্যে দে তুঁই ইসমাইল। অ ফুত, তুঁই আইয়ো, আঁই তোঁয়ারে জবো গইজ্জুম দে। আব্বাজান, আল্লাহ যেত্তে কোরবানি কবুল গরি ফেলাইয়্যে, অনে আঁরে আর কোরবানি ন দ্দুন। তো আব্বারে, অনে 1000 ইব্রাহিম খলিল বনিয়েরে, 1000 গান তলোয়ার লইয়েরে, কিয়ামতর ফজর ফইজ্জন্ত আঁর গলার মইধ্যে ফোঁসাইলে, এক্কান লোমও হাড়িত ফাইত্তা ন, বড় গরি হঅ, সুবহানাল্লাহ। কিয়া ফুত? হদে কিয়ার জোয়াব ইয়ান অনত্তু ন আছে না আব্বা? কেন? এত বড় আগুনর কুন্ডুল, ইক্কা 1 মাইল, ইক্কা 1 মাইল, জ্বালাইয়্যে দে, ধোঁয়া ধোঁয়া গরি জ্বলর দে, এডে অনে ফইজ্জুন দে, অনর এক্কান লোম, অনর কেশকা ফোরা ন যাইয়্যেন হঅ। হদে ফুত, এই সমত আঁই ইব্রাহিম খলিলর খোয়ালত আখেরি জমানার নবীর নূর ইয়ান বিদ্যমান আছিল। এই হতার কারণে আগুন ঠান্ডা অই গিয়ে দে। ভাবলে ভাব, এহন ওই নূর ইয়ান অনর খোয়ালত্তুন ট্রান্সফার অইয়েরে আঁই ইসমাইলর খোয়ালত অবস্থান গরের, সুতরাং নূর ইয়ান আঁর কাছে আছে যেত্তে আল্লাহ রহমত গইজ্জে, আঁই তলোয়ারত্তুন বাঁচি গেলাম। তইলে ইসমাইল আলাইহিস সালামল্লা আঁর নবী রহমত অইয়্যে না? শুধু ইসমাইলল্লা অইয়্যে দে ন, এদিন যদি সৈয়দনা ইসমাইলরে জবো গরি দিতু, কিয়ামত ফইজ্জন্ত ফইত্যেক বাফালত্তে, ফইত্যেক বছর কোরবানর দিন আইলে ফুত জোয়ারন ফইত্তো না ন ফইত্তো? এই হতার কারণে আজিয়া গোডা মোমেন অলল্লাই আঁর নবী রহমত। গোডা মোমেন অলল্লাই আঁর নবী কি? রহমত। এই রহমতর ভান্ডার নবী ফাইয়েরে শুকর আদায় গরি দি, কদলপুরবাসী বেগ্গুনে মিলিয়েরে এই জাগাত আজিয়া 27 বছর এই মিলাদুন নবী গরি দি, ইয়ান বেদাত, ইয়ান শুয়রর গোস্ত হঅর দে, তোঁয়ারা এক্কান সনদ ফাইয়্যো দে, সনদ। ইয়ান হনো মরণর ফরে হনো কামত আইস্তো ন, অথবা রিটায়ার অইলো, যেন আঁর মুহাদ্দিস সাব হুজুর এহন রিটায়ার অই গিয়ে, ইবার এতিকিন সার্টিফিকেট ইন হনো কামত আইয়ের না ইয়া? রিটায়ার অই গেলে আর হনো কামত আইয়ের না? তো এই অল্প দিন কামত আইয়ে দে এক্কান সনদ, ইয়ান ফাইয়েরে যদি শুকরানা মাহফিল গরিবার লাই ঢাকা যন ফরে, শুকরানা মানে শুকরিয়া আদায় গইত্তে গিয়ে দেরি। তো এই রহমতর ভান্ডার নবী, যেবে দুনিয়াত লাগে, যেবে কবরত লাগে, যেবে ফুলসেরাতত লাগে, যেবে মিজানর পাল্লাত লাগে, ইবে ফাইয়েরে শুকর আদায় গইত্তে মারছি দে, ইয়ান কা বেদাত, ইয়ান তো শুয়রর গোস্ত অইতো। এক্কানা তোঁয়ার ব্রেইনান তুঁই আকলর গুয়া উয়া জবিনে দুরাই চঅ না, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান শুকর আদায় গরি দিন না। আঁরা আজিয়া ঈদে মিলাদুন নবী গরি দি, এই রহমতর ভান্ডার নবী কেনে ফাইলাম, ইয়ানর শুকর আদায় গরি দি। আল্লায় হদ্দে তোঁয়ারা শুকর আদায় গরো। قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। তোঁয়ারা শুকর আদায় গরো, এর ভিতর নেয়ামতর তালিকা আছে, ইন তালাশ গরি লও, বড় গরি হঅ সুবহানাল্লাহ। আর অনরা কিয়ামতর মাঠত উডিলি, এডে নেকি বদির ফাল্লা ওজন দিবো না ন দিবো? দিবো না? তো ফেরেস্তা অলে এডিক্কা নেকি বদি মাপতে, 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 মনে গরন এডে ওয়াইজত আইস্যুন দে একটা মাফি ফেলি। মাফি ফেলাই দেখে দিন বেগ্গুন ইয়া জাহান্নামি। ডেক্কা, ফেরেস্তা অলে ডেক্কা। চলো! চলো! 60 বছর, 70 বছর দুনিয়াত হাডাইয়েরে জিরো। নেকির পাল্লাত কিছু গরি ন ফাইল্লে। জিরো। চলো! পুলিশ অলে ধইল্লে ন ডেক্কাই দে? ডেক্কাইতো। কিয়া অসৎ দেই, ডেক্কাই দিয়ে। ডেক্কাইয়েরে গাড়িত তুলের, ডেক্কাইয়েরে নামার। ফেরেস্তা অলে বলে জাহান্নামি অলরে ঢেক্কাইবো। চলো, জাহান্নামত চলো, কিছু নাই। 60 বছর, 70 বছর দুনিয়াত হাডাইয়্যে দে নেকির ফাল্লাত কিছু নাই। ঢেক্কাতে ঢেক্কাতে লই যার, ফিছে ফিরি ফিরি চার। মারে মাইশামত বাফ হামত ন আইল, বইন হামত ন আইল, ভাই হামত ন আইল, বিবি হামত ন আইল, ফুজ্জি হামত ন আইল। এই সময় যদি রহমতর ভান্ডার নবীরে এক্কিনি ফাইতাম, এক্কানা যদি রসুলরে দেইখতাম, আখেরি জমানার নবী, রহমতর ভান্ডার নবীরে, আঁরা এক্কান এক্কিনি সাহায্য ফাইতাম ফাল্লার, হু হু গরি হাঁদের, নুরুন নবীরে বিয়াগ্গুনে মনে মনে তালাশ গরের। এন টাইমত বলে রহমতর ভান্ডার নবী আইজো জাহান্নামত ফেলাই ন দে, এদ্দুর তার নবী তশরিফ আইন্যে। অ ফেরেস্তা, ইতারারে ঢেক্কা ঢেক্কাই লই যর দে হডে? হদে হুজুর, ইতারা বেগ্গুনর নেকি বদির ফাল্লা মাফিলাম না, নেকির ফাল্লাত কিছু নাই। এতাল্লাই দুজকি দে, বেগ্গুনরে দুজকত ফালাই দিদ্দি। হয় মাফি ফেলাইয়ুম না? হয় মাফি ফেলা। আচ্ছা, তোরা যে এইউন আঁর উম্মত, তোরা যে মাফিলি, সাক্ষী হারে রাইক্কিলি? সাক্ষী টাক্ষী আছে না? ফেরেস্তা বলে গির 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 হাঁপ ছুইট্যে। হদে হুজুর, সাক্ষী ন রাখি। কিয়া? খোদার কোরআনে কি কইয়্যে? إنا أرسلناك شاهدا ومبشرا ونذيرا। আঁরে সাক্ষী গরিবাল্লাই কইয়্যে দে নয় না? আঁর উম্মতর নেকি বদি মাফিলি, আঁরে সাক্ষী গরিবাল্লাই কইয়্যে দে নয় না? মাফিলি কিল্লাই আগে ইয়ান কৈফিয়ত দে। ফেরেস্তা অল বলে গির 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 হাঁফের। হুজুর, তো কেন গইজ্জুম? হদে তইলে আবার মাফ, আবার মাফ, আঁই সাক্ষী থাকি। সুবহানাল্লাহ হ। ফেরেস্তা বলে আবার মাফা শুরু গইল্লো। মাফিবার সময় আঁর নুরুন নবী বলে নেকির ফাল্লা উজু চার। মারে মা, এ আঁরার জিন্দেগি বেগ্গিনর সাক্ষী তো নবী। দেখের দে, তার জিন্দেগির ক্যাসেট ইয়ান আঁর নবীর নবুয়তর চকুত ভাসি ভাসি উডের। ইবা হল্লে, ওমা, ইবা ওইবা রে, চার দোয়ানত বই রইয়্যে দে, রিক্সাত গরি যারগই দি, আজান দিয়্যে মুয়াজ্জিনে, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কইতে ন কইতে, বুইজ্জা আঙ্গুল তুলিয়েরে, সোহাগ গরি নবীর নামে চুমা খাই দে ইবা রে। আরে মা, ধানর ভার হাঁদত, ফুলমাইস্যা বিলত্তুন আইয়ের দে। ধানর ভার, একবারর ফর একবার ভর। ঘাম ঝরি ঝরি ফরের। আতিক্কে যেত্তে মুয়াজ্জিন আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কয়, ধানর ভার হাঁদর উঅর রাখি, এনে অন্দুনুয়া দিয়েরে, এদ্দুর চুমা খাই ফেলেত্তে। এডিল্লা আশেক অল ন আছে? আঁই বউত দেক্কি। ইন আঁই মুখস্থ গইদ্দে ন, আঁই দেক্কি দে কইদ্দে। আঁইও চাষবাস গরি তো। আঁই এবার বাজারর মইধ্যে আইল্লা আনিবার সময় তুজল্লি, তোরা সুন্নি না ওয়াবি? হদে সুন্নি, তইলে আয়। ওয়াবি অইলে আঁই আইল্লা ন আনি। ওয়াল্লাহ বিশ্বাস। অয়তো। এদিন দুয়ো আঁরে দেখিয়া, আঁই গেল লাগাই দিয়ো। আলু রুইবেল্লাই, নারা হাডিবেল্লাই। তই হদে হুজুর আঁরার বাড়ি আনোয়ারা। অনত্তে হামলা দা হদে, হুজুর আঁরা যাইয়ুম দে। তই কি দঅ? অনরা দর ভিতর না, যা দঅ তা। আদে আনো তো নডো, বাজারত দর। হদে হুজুর আঁরা অনরে বেশি মহব্বত গরি। সাইদে আঁর বাড়িত আই ফেলি। আর ন যায়। গুরি গারি মাইনষর এডে হাম গইল্লে আঁর ডেইলি ঘরত আইছে। বড় আসে। তে ইতারা আঁরার এলাকাত আইছিল এডে যাইগই। আঁই গাড়িত গরি আঁই, ইতারা আঁডি আঁডি কি রোড? তোরা হুজুর আঁরা কারা, ওয়াই তোর সিধে খালি হাম কেনে গরিবি তুই? ফাইজ্জুম হুজুর আল্লাহ দিবি। আচ্ছা তো গাড়িত বই। আইলে এই গাড়িত গরি লইয়া দিলাম। তে ইতারা দেক্কি দি, ধানর ভার হাঁদত লইয়ে যে, এডিক্কে চুমা খাদ্দে দেক্কি দে। সুবহানাল্লাহ। আইলে ধানর ভার হাঁদত লই চুমা খার। আর তুই বইত আইয়েরে ঠাসার অর। এ বেটারা, বৃদ্ধা আঙ্গুল তুলে চুমা খান কেন? বাংলা হইন্যা দেন, উর্দু হইন্যা দেন, টুডা মিশগু। আইলে তুনু ফোসান নিতে। আঁর নবী দেখে দিবে, আইলে ওইবেরি, ওইবেরি, যিবে ধানর ভার হাঁদত লইয়েরে নুরুন নবীরে চুমা খাইয়্যিল, বড় গরি হঅ, সুবহানাল্লাহ। সব বাজ্জা আড়ত রসুলর বিরুদ্ধে হদ্দে, নবী নূর ন, নবী মেডি, আঁর ডইল্যা আড়ত গেইয়্যে, ঘাড়ত গেইয়্যে, বিয়ে গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়্যে, ছা অইয়্যে, নবী ইবে নূর ন, ইবে মেডি, ইবে মেরাজত ন যায়, ঘুমত গেইয়্যে দে, এডিল্যা বাড়াবাড়ি গরর। আতিক্কে উগ্গুয়া এনে, আঁর মন্নান ভাইয়র ডইল্যা একজন, বাক গরি গদা লই উডি গেইয়্যে, আবার হঅ চাই, তোরে মারিয়েরে, আঁই তোরে মারিয়েরে যাইয়ুম দে, জিয়ালো যাইয়ুম দে, এক্কেবারে ফাড়ি ফেলাইয়ুম। তুই আঁর মা-বরে গাইল দিলেও আঁই সইজ্য গইজ্যুম। খবরদার, আঁর রসুলর শানত আর বেয়াদবি ন গরিবি। এড়িল্যা ফাঁসাফাঁসি গইজ্যে দে, আঁর নবী দেখের দে ইবা। পাকিস্তানর মাঝে মমতাজ কাদেরি প্রেসিডেন্টরে এড়িল্যা গুলি গরি দিয়ে দে, ঠাস গরি। প্রেসিডেন্টরে গুলি গরি দিয়ে দে। শেষে সারেন্ডার, আঁই গুলি গইজ্যি। শত্রুগণে হউর গুলি গইজ্যি বুলি হঅর। আঁই সারেন্ডার। জেলত নি। ফাঁসি অইবো দেরি। বছর 2 বছর কেস চলনর ফর ফাঁসি অই যাইবো দেরি। তে হানিফ কুরাইশি তারে চাইতো যার। তে চাইতো যার ইয়র, বলে আঁসে খটখটাই খটখটাই। হদ্দে হুজুর, আঁরা বাড্ডি বেগ্গুন অনর লাই হাঁদি মরি যাইরগই। অনে আইস্তা লাইগ্গুন দে। হদ্দে আঁর জাগাত অনরা অইলে আরো বেশি আসিবেন। হদ্দে কিয়া? হদ্দে আঁর জীবন তো কামিয়াব অই গেইয়ে, কেন? হদ্দে আঁই তো আঁর নবীত্তুন বেহেস্ত খরিদ গরি ফেলা। তোঁয়ারা আইয়দ্দে এক সপ্তাহে একবার চাইবাল্লাই, আইয়দ্দে 10 দিনে একবার চাইবাল্লাই আঁরে জিয়ালত। ওরে সোনার মদিনাত্তুন আঁর নুরুন নবী ডেইলি একবার আইয়্যে আঁই মমতাজ কাদেরিরে চাইবাল্লাই। আঁর লয় আঁর নবীর লয় ফত্তিদিন সাক্ষাৎ অর কিয়া? দুশমন রসুল কেনে মারি ফাড়ি ফেলাইলাম। আর আঁর নবী আঁরে চাইবাল্লাই আইয়্যের, বড় গরি হও সুবহানাল্লাহ। আইয়্যো। চাইজি, ইবা হুন রে, হদ্দে ইবা এরি, আরাইল্যা ফারাইল্যা বেগ্গুনরে ডাকিয়েরে, চেয়ারম্যান সাবরে যাইয়েরে হদ্দে, অনে আঁরারে কি সাহায্য গরিবেন গরন, আঁরা বেগ্গুনে মিলাদুন নবী গইত্তাম চাইর, মইষ জরাই, গরু জরাই, জুলুস গইত্তাম চাইর। হদ্দে যও, এজাজত দিলাম, জুলুস গরো গই, পুলিশ টুলিশে লড়াইতো ন, মিলাদুন নবী গরো গই, তোঁয়ারার লয় আঁইও যেদ্দুর তৌফিকে কুলাই শরিক অইয়ুম, এন হইয়ে দে, বেগ্গুনরে ডাকিয়েরে জজবা দিয়ে দে বেয়ানা, বড় গরি হও সুবহানাল্লাহ। ইবা হুন রে, আরে মিলাদুন নবীর মাস আইলি, গাড়ি ঘোড়া সাজাইয়েরে, মাথাত টুপি দি গোসল গরি সুরমা লাগাই, বেগ্গুন, এনে চলো, আজিয়া রসুল দুনিয়াত আইস্যে দে, চলো আওলাদে রসুল অইয়েরে, আঁরা জুলুস গরি, দুনিয়াবাসী, এন্দু বৈদ্দু বেগ্গুনরে জানাই দি, এই মাসত এরি নুরুন নবী তশরিফ আইন্যে দে, বড় গরি হও সুবহানাল্লাহ। যাইতে সময় এন স্লোগান দিয়্যে দে, আরে ملک کونین میں انبیا تاجدار، تاجداروں کا آقا ہمارا نبی، سب سے اعلیٰ ہمارا نبی، سب سے হইলজা ঠান্ডা না, না, হঅ চাই। ওয়া, এড়িল্যা, এই তোঁয়ার জিন্দেগির মহব্বতর দিক ইয়ান নবী দেখের। মহব্বতর দিক। তোঁয়ার লয় নবীর লয় হদ্দুর হাতিল আছিল ইয়ান দেখের। এই রওজনর ফোয়া, দুয়া চারগো যদি বিড়িল্যা গরে, চেয়ারম্যান সাবে যদি হয়, আচ্ছা, তোরা দে এড়িল্যা বিড়িল্যা গরর, তোরারে পুলিশে ধইল্লে কেন গরিবি? হদ্দে চেয়ারম্যান সাব, অনে ন ডরাইয়ুন, আঁরারে পুলিশে ধইত্তো ন, কিয়া? হদ্দে আঁরার লয় মন্ত্রী সাবর লয় হাতিল আছে। হয় না, না? তো মন্ত্রী সাবর লয় হাতিল তাইলে যদি দুনিয়ার পুলিশে ন ডরায়, নুরুন নবীর লয় হাতিল তাইলে জাহান্নামর ভয় আছে না? হঅ চাই। কসিদা বড় গই। এরে গাউসে পাকে হদ্দে, আঁর নবী তো বউত দূরর কথা। আঁর বেলায়েতর ক্ষমতা যেত্তে রাইক্কুম, এত্তে জাহান্নামর আগুন পর্যন্ত ঠান্ডা অই যাইবো। কসিদা আনিলে ফরি ফরি হুনাইতাম। তো ইয়ান বুঝাইতাম চাইদ্দে, আঁর নবী যেত্তে নুরানি নজর দিয়ে নেকির ফাল্লা উজু, তোঁয়ার মহব্বতর দিক ইয়ান চাইদ্দে নেকির ফাল্লা আগত্তুন 1 কোটি গুণ ভারী অইয়ে। ইয়া বেহেস্তি অইয়ে না? ইয়া নেকির ফাল্লা ভারী অইয়ে না? কার কারণে অইয়ে দে? নুরুন নবীর কারণে। কার কারণে? তে এই নুরুন নবীর লাই আঁরা মহব্বত কি দেখাইত ফারি? আঁরা জবিন জুরাই ফুতুর লাই, ভিডা জুরাই ফুতুর লাই, ফাক্কা ঘর বান্ধি ফুতুর লাই, ফঅরির ঘাট দি ফুতুর লাই, সাম্মদি ফিছদি ফঅর দি ফুতুর লাই, মার্কেট গরি ঢালাই ফেলাই ফুতুর লাই, ফঅরির খরাত দনদি বেগ্গিন আঁর ফুতুর লাই। হয় না, না? যারা যেদ্দুর দৌলত দি, এদ্দুর দৌলত, এত্তুন দৌলতর এক অংশ নুরুন্নবীর প্রেমত খরচ গরন ন ফরিবো না? তই এডিল্লা খরচ গরিত ফাইজ্জো দে হজনে? হজনে ফাইজ্জো দে? বেগ্গিন ফুতুল লাই, বেগ্গিন ফুতুল লাই। অথচ তুই দুনুয়া চোখ কাড়িলি, ফুজ্জি হনো কামত আইতো ন। এই মরণর বিছানাত্তুন গাঁটিয়ে গাঁটিয়ে আঁর নবীরে লাগিবো দে, অয় না ন হঅ? গাঁটিয়ে গাঁটিয়ে কারে লাইবো দে? আঁর নবীরে লাইবো দে। এডিল্লা নবীর প্রেমত মাঝে মধ্যে।